มิงลาบองเนปี่สงจาบาสิกูเสยเนพยาจัมมาฉันตาจาบาสิชารุดีนี่โลกุตระเสยอติเวบาเสร็จปิรลีลามาဖြစ်ပါတယ်โลกุตระเสยကိုကြည့်တဲ့အခါမှာโลกအပေါင်းဥတ္တရာเสยဒီနှစ်ခုပေါင်းထားတာဖြစ်တဲ့အတွက်โลกဆိုတာကโลก3ပါးမှเนาะโลก3ပါးမှဥတ္တရာဆိုတဲ့အတွက်ဒီနေရာမှာနှစ်ချက်ရှိပါတယ်မြင့်မြတ်တာကိုလည်းယူတယ်လွတ်မြောက်တာကိုလည်းယူတယ်ဒါကြောင့်လောက3ပါးဖြစ်တဲ့ကာမရူပအရူပလောက3ပါးထဲတာလွန်မြင့်မြတ်သောစိတ်ကိုလည်းလောကုတ္တရာစိတ်ကာမရူပအရူပဆိုတဲ့လောက3ပါးမှာလွတ်မြောက်သွားသောစိတ်ကိုလည်းလောကုတ္တရာစိတ်ရဲ့လို့လောကုတ္တရာစိတ်သည်နှစ်မျိုးရှိလိမ့်မယ်အဲ့ဒီမှာလောကုတ္တရာစိတ်ရဲ့အဓိပ္ပာယ်နှစ်မျိုးရှိမယ်အဲ့ဒီလောကုတ္တရာစိတ်မှာလောက3ပါးဆိုတဲ့ကာမရူပအရူပတို့ထက်တာလွန်မြင့်မြတ်သွားဖို့ရယ်ကာမရူပအရူပဆိုတဲ့32ဘုံလောကကနေလွတ်မြောက်သွားဖို့ဆိုရင်လွတ်မြောက်ရာလွတ်မြောက်ကြောင်းအကြောင်းစိတ်တွေပါလိမ့်မယ်လောကကနေပြီးတော့32ဘုံလောကကနေပြီးတော့ကာမက17ဘုံကာမလောကက17ဘုံရူပလောကက16ဘုံအရူပလောကက4ဘုံပေါင်းလိုက်လို့ရှိရင်32ဘုံကလွတ်မြောက်ရာလွတ်မြောက်ကြောင်းကောင်းမှုအနေနဲ့ကုသိုလ်စိတ်တွေကိုအကြောင်းစိတ်တွေကိုကုသိုလ်စိတ်လို့သုံးမယ်အဲ့ဒီအကြောင်းကုသိုလ်ရဲ့အကျိုးစိတ်ကိုတော့ဝိဘက်စိတ်လို့ကျမတို့သုံးနိုင်မယ်အဲ့ဒီကုသိုလ်ကြောင့်ဖြစ်လာမဲ့အကျိုးစိတ်တွေကိုတော့လောကုတ္တရာဝိဘက်စိတ်လို့သုံးနိုင်မယ်ဒါလေးကမြင်ခဲ့ဖို့ပါပဲเนาะဒါဆိုရင်ဒီနေရာမှာလောက3ပါးထက်တာလွန်မြင့်မြတ်တယ်တာလွန်မြင့်မြတ်သွားအောင်လောက3ပါးကလွတ်မြောက်သွားအောင်လုပ်ရမယ်အကြောင်းစိတ်ကိုကြည့်ရင်အကြောင်းစိတ်တို့သည်မက်စိတ်တွေလာတွေ့မယ်မက်စိတ်ဆိုတဲ့အတွက်ကြောင့်လောကကလွတ်မြောက်ဖို့ဆိုရင်မက်ဆိုတာကိလေသာကိုပယ်တတ်ရလိမ့်မယ်ဒါကြောင့်လောကကလွတ်မြောက်ဖို့အကြောင်းကိုပြောပါဆိုရင်ကိလေသာများကိုပယ်တတ်ရလိမ့်မယ်ကိလေသာများကိုပယ်တတ်တတ်တဲ့စိတ်ပယ်တတ်တဲ့နေရာမှာအမြင့်ပြတ်ပယ်တတ်တတ်တဲ့စိတ်ကိုဒါကိုမက်စိတ်လို့သုံးလိမ့်မယ်အဲ့ဒီမှာကိလေသာများကိုအမြင့်ပြတ်ပယ်တတ်တဲ့စိတ်ဒီမက်စိတ်ဖြစ်တဲ့အတွေ့အဲ့ဒီကိလေသာကိုပယ်တတ်တဲ့မက်ဆိုသောတရားရဲ့အကြောင်းအင်္ဂါတွေရှိလိမ့်မယ်မက်ကိုပါဠိလိုပါဠိလိုပြောရင်မက်ကလို့သုံးလိမ့်မယ်မက်ရယ်လို့ဖြစ်လာဖို့ဆိုရင်သူ့အတွေ့အရေးကြီးတဲ့အင်္ဂါအစိတ်အပိုင်းတွေရှိရလိမ့်မယ်ဒါကိုမက်ကအင်္ဂါမက်ကကမက်အက်အင်္ဂါဆိုတာကအစိတ်အပိုင်းအဲ့ဒီမှာမက်ကနဲ့အင်္ဂါကိုကျမတို့ကပါဠိအနေနဲ့ပေါင်းလိုက်တဲ့အခါမှာမက်ဂင်္ဂါဆိုပြီးဖြစ်လာလိမ့်မယ်မက်ဂင်္ဂါကိုကျမတို့ကပါဠိကိုပါဠိကိုမြန်မာမှုပြုလိုက်တဲ့အခါမှာမက်ဂင်လို့ဖြစ်လာဒါဆိုရင်ကိလေသာကိုပယ်တတ်တဲ့မက်တစ်ခုဖြစ်ဖို့ဆိုရင်အရေးကြီးတဲ့အင်္ဂါဘယ်နှပါလိုအပ်လဲဆိုရင်၈ပါလိုအပ်တဲ့အတွက်ဒီနေရာမှာမက်ကအင်္ဂါတနည်းအားဖြင့်မက်ဂင်္ဂါပေါင်းလိုက်တော့မက်ဂင်၈ပါးဆိုတာပါလာလိမ့်မယ်ဒီမက်ဂင်၈ပါးသည်ဒါနောက်ပိုင်းတတိယဇင်ကြိုင်သင်ရပါလိမ့်မယ်ဒါပေမဲ့ဒါကိုထည့်ပြောသွားပါမယ်မက်ဂင်၈ပါးသည်ဘာတွေလဲလို့ပြောရင်မိမိတို့ရဲ့ကာယကံဝစီကံတွေကိုအပြစ်ကေးအောင်စောင့်ခိန်းတာကိုတီလာလို့သုံးလိုက်မယ်မိမိရဲ့မနောကံအစဉ်ကိုအပြစ်ကင်းအောင်စောင့်ခိန်းတာကိုတမာတိလို့သုံးလိုက်မယ်မိမိရဲ့ကံ၃ပါးလုံးမှာဖြစ်တဲ့ကိလေသာတွေကိုဒီနေရာမှာပယ်တတ်နိုင်တဲ့ဉာဏ်နေနဲ့ပယ်တတ်တာကိုပညာလို့သုံးလိုက်မယ်ဒါကိုသီလသမာဓိပညာရယ်လို့သုံးလိုက်မယ်သီလဆိုတဲ့ကာယကံဝစီကံမှာပြည့်ကင်းအောင်ဆောက်ရှောက်တဲ့သီလမဲ့ခင်သည်၃ပါးရှိလိမ့်မယ်သမာဓိမဲ့ခင်မနောကံအောင်ဆောင်ထိမ့်မယ်သမာဓိမဲ့ခင်သည်၃ပါးရှိမယ်ပညာမဲ့ခင်သည်၂ပါးရှိလိမ့်မယ်အဲ့ဒီမက်ခင်၈ပါးဆိုတဲ့မက်ရဲ့အရေးကြီးတဲ့အင်္ဂါစိတ်ပိုင်း၈ပါးပေါင်းလိုက်မှမက်ရယ်လို့ဖြစ်လာလိမ့်မယ်။အဲ့ဒီမက်ဆိုတဲ့နေရာမှာကိလေသာကိုပယ်တတ်တတ်သောမက်တရားသည်ဘယ်နှပါးရှိလဲလို့ဆိုရင်မက်တရားပေါင်းကိလေမက်ခင်၈ပါးမက်ခင်၈ပါးနဲ့ပြည့်စုံမှမက်ဖြစ်တဲ့အတွက်မက်ခင်၈ပါးနဲ့ပြည့်စုံသောမက်တရားသည်ဘယ်နှပါးရှိလဲလို့ပြောရင်၄ပါးရှိလိမ့်မယ်။ဒါလေးမြင်ရမယ်။မဲလေးပါးသည်ဘာတွေလဲလို့ပြောရင်သောတာပတ္တိမဲတဂရဂါမိမဲအနာဂါမိမဲအရဟတမဲ
ม่เลี้ยบาสีเลยด้วยแม่เนี่ยเชื่อโดเสกุแม่เสกุโดเนี่ยด้วยแม่เลี้ยบาเนี่ยเชื่อเนี่ยเสกุเดียวเปล่าบาสุยโตจ้าบดีแม่เนี่ยเชื่อโดเสกุโตจ้าบดีแม่เสกุดักรากามีแม่เนี่ยเชื่อโดเสกุนากามีแม่เนี่ยเชื่อโดเสกุรหัตจ้าแม่เนี่ยเชื่อโดเสกุถ้าสูงยิ่งไม่ใส่ดีเลยเป็นอะไรใช่ไหมถ้าจะดีเนี่ยมาโลกก็ลุ่มยาวยาลุ่มยาวจังกามุตยาคู่กุดูรูตูมิโรอะไรกุดูสุราดีอะไรโลกก็ลุ่มยาวจังพี่พูดสูงยิ่งบาลวามเลยสูมิมิโรย์ใส่สิงกูยินวันปูหลังสีจะตัวเดียวกี่ลิตรลูตูมิใส่สิงกูยินวันปูหลังสีตัวมะกามุอากุดูเดียมยาคู่น่าจะนี่กิเลสตาลุตรงนี้ไหมไอ้กิเลสตาเนี่ยกูบาลวามเลยสุยเปิดได้ยะเปิดได้เนี่ยมาแต่ขณะนี้เปิดได้ลุไม่ยาวตีละเย่ดับบาวากะแต่ขณะตาเปิดได้เลยไหมตีละดีกิเลสตาเปิดได้เนี่ยมาแต่ขณะนี้เปิดได้ดาวดิริงกาลุตรงนี้ดิริงกาเปิดได้ดาวกูนอกจากนี้บาลุตรงเลยสุยเปิดได้ดาวปาลีลุปะฮานะลุตรงนี้เปิดได้เช่นดีปะฮานะปาลีกูเนี่ยมาหมู่อยู่ไล่จ่อปะฮันลูตรงนี้ถ้าส่วนยกิเลสตาเปิดตัดเด็ดเดยาสุราดีแม่ลูตรงนี้เนี่ยมาไอ้แม่จะคู่มาปานี่เด็กเยจีเด็กอิงอาศัยไปสิบป้าชิมไอ้สิบป้าลงดีบาลูมาเลยสุกิเลสตาเปิดไหมเปิดเด็ดเนี่ยมาหนึ่งบัดเดือดสิเปิดเด็ดเนี่ยมามิมิรู้เย่กายกันวสิกันนั่นสิโตอากูดูกิเลสตาริวดิริงกาลีเป็นไงนาวดิริงกาบังเป็นไงนาดีตีละถ้ากูตีละไม่เห็นลูกตัวนี้ตีละไม่เห็นตัวมาดีมิมิรู้เย่พามาสิเรกิเลสตาริกูเปิดตาเลลูกเบี้ยกายแกเนวสีแกไหนพี่ปอดจะโตอากูดูกิเลสตาริกูดิริงกาตาลีเป็นไงเนอันนี้กันเนกายแกวสีแกเนพี่ลาเรอากูดูตีละไม่เห็นเนดิริงกาบังเปย์ยมิมิรู้เย่สิ่งต่างๆในพิลาโดมโนกันในพิลาโดอากุดูกิเลตามยาคูตมารีเมกินตมาดีเปโลเปเลสุยอัตตาจาจาเปเมอัตตาจาจาเปรากูเวคันบนาลุตงเนอัตตาจาจาเปรากูเวคันบนาปะฮันลุตงเนอัตตาจาจาเปควานในเนตมารีเดียวความยาเมสิอายุแต่อายุเนี่ยมาเวกิเลสตาลบะโรตามัวกินยาอากุดูอายุมาแต่ทุเดเวสุใจเนี่ยอะไรดิตมารีเมกินอะไรตมารีเมกินอ่ะรอที่เมกินสิบปาร์เรมาตัวตมารีเมกินโตมาบ้านตัวจ้ารอมโนกันสิสิมาพิลาเรกิเลสตาลิวโตจ้าจ้าเปรีเมน่ารู้ปีนยาปีนยาเมกินนับป้าสิเมอะไรปีนยาเมกินนับป้าก้ารออะไรปีนยาเมกินนับป้ารู้ดิปีนยาเนี่ยนี่พี่เจยิ่งไม่ใส่ดีมาเสียงเราเลยปีนี้พี่ลูกศิษย์ต้องมุ่งใส่จ้ะอันนี้เปล่าเปลี่ยนไหมอันนี้เปล่าเปลี่ยนเราซาลูนี่เนี่ยเปลี่ยนต้องมุ่งใส่จ้ะปะฮันลูกตรงนี้ถ้าส่วนยิ่งจะมาลูกกิเลสเราเปิดตาเจ๊เจ๊ยากูไม่ลูกขอเรื่องด้วยไม่จะคู่มาไม่เย่อิงอาศัยบ้านสิบแปดไหมอะไรสิบแปดมาตีละไม่เก่งอ่ะโตมาตมารีไม่เก่งอ่ะโตมาปีนี้ไม่เก่งอ่ะนับภาษีเรนี่อ่ะมาตีละไม่เก่งอ่ะใครส่วนเนาะกิเลสตาริวจริงอ่ะบ้านเปรี้ยไหมตมารีไม่เก่งอ่ะใครส่วนอ่ะโตจ้าจ้าเปรี้ยปีนี้ไม่เก่งจ้าเองตมุสีระบ้านถ้าก็เสียนั่งลากันดูดเลยปีนี้มาทุจริตก็โลกุตระกุดูโลกโหลาเรไม่เสียเยลุพิลาวิส่วนอ่ะไอ้ตีละตมารีไม่เก่งดูดีจะคุ้มสิมาหาดเวเนจะบางดีเพียงตัวละยาบีถ้าเลี้ยทุจริตจะมาเรื่อยๆกามากุดูสุเรมหากุดูดีตีละสาวดีอ๋อไม่ใช่บุล่ะฉันนี่ไม่ยอมดีเลยแต่มาเรื่อยๆเนี่ยอ๋อมหากุดูไม่ใช่บุล่ะน่ารู้จะมาเรื่อยๆวิบัตินะปีนี้เรื่อยป่วยเองอ๋อมหากุดูไม่ใช่บุล่ะถ้าสุจะมาเรื่อยๆเนี่ยเรื่อยมหากุดูมาเลยไม่เห็นเตียบเนี่ยบ้าสิเลยสุสิบบ้าสิเลยถ้าเป็นไม่อันนี้มาจะมาเรื่อยมหากุดูมาเชื่อเนี่ยตีละดีจะเรียงอ่ะบ้านกูน่าเบื่อเลยจริงอ่ะบ้านเป้ไหมจะมาโรมากูโดมาจะมาโรเสสีมาเนียนเดสีเดบูดานุตรีมิตาอาณาบานาจะมาเบื่อเกี่ยวถ้าเรื่องกูป้วนเองอัตโตจ้าจ้าลีโรเป้ไหนไหมเอ้ยน่ารู้กูจะมาโรวิบัตินาปีนี้ป้วนเองวิสุยเลยป้วนกันป้วนกันลีโรเป้ไหมถ้ากามากูโดมาเสียนะน่ารู้กู
รูปากุดูอารูปากุดูสุเรโลกุตระกุเอเมฆกุกุดูรีจ่ายเลยตุยอิงการีปาลาลาเวอะไรมาจ่ายตุมาจ่ารอตีลามาปารอโลเมฆกุกุดูรีจ่ารอตัวแซงโออาเบดวาเวอะไรตมารีกุดูจ่ารออัตโตจ่าจ่ากบาลเนชีบีโรรังไปไหนวิคันบันนาบันตุรุจ่ารอปีญญามาปาวเราดีอ่ะปีญญาโนปาเรอะไรอาปาวมิโรนีอะไรมาทูจ่าเจกะกามากุโดโรรูปารูปากุโดโรมาแม้เก่งสิบปาลงจะเผาในมือชิวจะขาดเดียมาแม้เก่งงาบาลุลุจะขาดเดียมาแม้เก่งโตมาลุลุจะขาดเดียมาแม้เก่งหน้าปาเวลุลุจะขาดเดียมาตมารีแม้เก่งโตมาเวลุลุกะตัวต่อทูจ้าเจก้าโลกุตระกุโดสูเรแม้กุโดพิลาวิสุยอะไรแม้เก่งสิบปาโรดีจะเผาในพิจารณาจะบ้านเนี่ยพี่ตัวเล็กด้วยจ้ะอะไรมาแม่มาสินี่เลยแม่เย่เยจีเลยเอ็งเอาสิบบ้านสิบบ้านลงจะบ้านเนี่ยพี่บีสอยเนาะอะไรดีโยโย่แม่ไม่รู้หรอกโลกุตระกูดูสุเรแม่พี่ตัวเล็กจะมาเราสาธินี่เลยใช่มาเลยแม่สีดาเลยแม่สับกิเลสเอาเป็ดเอาแม่ลูกโตเนี่ยด้วยสาธินี่ใช่มาสีเลยคุณอาเบลเลยตีลาแม่เก่งโตมาตมารีแม่เก่งโตมาปีนี้แม่เก่งเนี่ยบาดีสิบบ้านหมดจะขาดเงินมาคุณอาเบลตัวลูกโตมาไปพี่แม่จะขาดเดียนจ่ายเองฮัลโหลหน้าบ้าเว็บพี่เมย์จะขาดเดียนจ่ายเองเลยฮัลโหลงาบ้าลุลุ่นี่ละสิเอริเฉินจ้าลุสิเนาะเอริเมดีกูเอริมาสินี่เลยเมกินนี่ดีกามากุดูมาสินี่เมกินรูปาอรูปากุดูรีมาสินี่เมกินพี่จ้าเอริเมกินกูล็อกี้เมกินลุตรงนี้จะตีนี่อ่ะเออคุบยอมมากะล็อกอุดระกุดูมาสินี่เลยแม่พี่เด็ดด้วยอะไรแม่มาสินะแม่เก่งพี่จ้าคู่เบี้ยวเลยแม่เก่งอ่ะบ้าแม่เก่งพี่ตัวอีเลยล็อกกูตระแม่เก่งส่วนทูจ้าเจก้าล็อกกี้แม่เก่งนี่เนี่ยมาดูรอตัวที่สิบปาลงป้องอยู่กี่เลยตามยังกูเปิดได้ปีอะไรเปิดได้เนี่ยมาตัวเย่เปิดได้บ่งดีล็อกกูตระแม่เก่งเย่ลูกพี่บีส่วนตัวที่อันนี้เปิดได้ตัวอีตมูสิดาเป็นผิดตัวเลยถ้าส่วนเมื่อสุราลูกก้าลุ่มยาวยาลุ่มยาวจังกามุกุดูผิดเด็ดเลยไอ้ที่ลูกก้าลุ่มยาวตัวบุส่วนกิเลสตามยาวบาลูอามเลยเป็ดตาเจเนียมาบลูเป็ดตายามเลยส่วนอันนี้เปียเป็ดตาเมดิสก์ก็ลงเลี้ยวเปียวเจนลูถ้าส่วนเมื่อสุรากิเลสตามยาวกูบลูเป็ดตาเลยอันนี้เป็นเป็ดตาเจเจทบสะปอละล็อกกี้แม่เขียนดูจ้ารอกี่เลดเอาเปรย์เนียมาจะกริ่งอ่ะเปราชีเมอัตโตจ้าจ้าเปราชีเมตมุสีระอันนี้เป็นสุราการอล็อกกี้มามชิบูเปมาดาชีเลยล็อกกูดระดีไอเดียเว้นตัวยังถ้าส่วนเปลี่ยนเปล่าไหมล็อกกูดระกูดูลูกเปล่าล็อกกับพี่เจกามารูปะอารูปะพี่เดโลกะตองบาทมาลุ่มยาวจากูเลยโลกุตระโลกะตองบาทเชตาลุ่มยิ้มเย็นเลยโลกุตระลุตองเนี่ยค่ะมาโลกะก็ลุ่มยาวผู้โลกะเชโลกะตองบาทเชตาลุ่มยิ้มเย็นผู้อาจารย์กามุกุดูกูปาลีลุ่มแม่ลุ่มเลยขอดีเลยไอ้แม่สุยแม่ยัยได้เบิกากี่เลยตามยาคู่อันนี้เป็นเป็ดตัดเจ็ดทบสีเลยอันนี้แม่เจียดีเป็นบาสีเลยเลี้ยบาสีอันนี้แม่เนี่ยสีเนี่ยสีกูแม่สีลูกคอยแม่ทุกมาอันเยจีเลยเองาสีบ้านสีบ้านรูดีลูกก็ได้แม่เกี่ยลูกพี่แม่สุยจะบ้านเลยแม่ดีสีเลยทุกสีสีละมโหบุสีบ้านลูกจะบ้านเลยพี่มาแม่ยังขนาดกูเองอาศัยไปนี่อากงลงเป้ามากูยังรู้ตรงนี้ยามากระชู้จ้าละขนาดกูยี่สิบเมตรกูเองอาเรชู้เดนี่รำชิวละเอ๋ลูกกูจะรำแม่ยังรู้พี่ลาวิสอยน้อตัวยังเองอารู้ดีชู้เรื่องไม่สิบเนี่ยสิบปาลงจะเป้าเนี่ยสี่อะไรไหมถ้าส่วนลูกกูจะรำกูดูสุราดีบ้านเนี่ยจุดเวเลยแม่เนี่ยดูเลยแม่ทุกคู่มาแม่ยังเองกับเนี่ยบาสีเลยสิบปาเรื่อยจะบาสุยตีละแม่เก่งอ่ะโตมาตมารีแม่เก่งอ่ะโตมาปีนยาแม่เก่งอ่ะเนี่ย
จ้าบูบิดาดูเรื่อยสิเลยไหมดาวเทพีรบุษจีตีละเมกินตัวมามาตัมมาวาสาตัมมากัมมันตาตัมมาอาสีตัมมาริเมกินตัวมามาตัมมาเตจีตัมมาวายมาตัมมาตัมมาริปีญาเมกินเนปามาตัมมาเดียทีตัมมาติกาดาลีดีเมกินสิบแปดริเมกินสิบแปดดีปังไลเมสเรลันจางยี่พี่ลามีอันนี้ลันจางยี่กูตัวก็เปล่าเลยจ้ะเมลูกเขาไม่อันนี้ลันจางดีเบกูปูสามีสุยในบังกูปูสามีถ้าจังกี่ลีตามยังอุเบตเตเตเตมีเบียเบตเตเตเตไม่พี่มาด่าลีโลกากาลุมยาวตัวบ้าเลยไม่สาตียาไม่อันนี้เมดีเป็นบาสีเลยลีบาสีไม่อันนี้ลีบาอุเบียจีโตจ้าปัดดีไม่ตะกะรากามิเมอนาคามิเมอรหัตตเมเยโลเมติ4บาอะริมาโตฏาปัตติเมเยอะอธิเบดีนี้ซะปิรจีจามิถ้าจังเมโลญีนายญีนายกิเลสตาเมียวเปตัตตะเตอะมิเปตเปตัตตะเตตะโบชิปิรตูดีอะริโลอะมิเปตเปตัตตาดีอาจารย์อันนี้เนี่ยพูดลงนี่ได้ด้วยกูดูสัตย์นี่อ่ะไหมก้าวมุดคู่บาเบ้อันนี้กูดูดีพงษ์ท่านาริวอาจูปีร่าละมาปีเบเนี่ยโลกากาลุมยาวเลยไหมลุติยาไหม For example นี่เนี่ยพูดไหมกามากูดูลุตงท่าเกลกามากูดูเนี่ยมหากูดูเนี่ยจูดูเบ้เขาละมูละอันนี้กามากูดูดีสิบแปดสิเลยไหมกูดูลูกพี่เลยด้วยก้าวโน้ตบ่ปีกโน้ตบ่ก้าวชูกูพี่เสียใจตบ่รูปากูดูลูกพี่เลยเลยรูปากูดูดีก้าวโน้ตบ่ปีกโน้ตบ่ก้าวชูกูพี่เสียใจตบ่อารูปากูดูลูกเลยด้วยเลยไหมอารูปากูดูส่วนเลยก้าวโน้ตบ่ปีกโน้ตบ่ก้าวชูกูพี่เสียใจตบ่อารูปากูดูเป็นอะไรบ้างสิอะไรมากามากุโดดีก้าวเนี่ยทบอ่ะพี่กินโน่ทบก้าวจูกุพี่สิราจะมาพูดกับพี่พี่อะไรมากามากุโดดีกูพูดเราไม่สุยเป๋อบงท่านากูยาวเลยสุยตรงเส้นเนี่ยทบสิเลยเท่ากับกามาตุกีดีคนบงกูปูสังเองถ้ากามาตุกีคนบงกูปูสังรูปากุโดกูพูดเราเองรูปาเสียชาวบงกูปูสังเองอารูปากุโดโกปิโลยิอารูปาเลบงกุปูสังเลยไหมถ้าส่วนยังกุโดโรดีเปโบงเลกุปูสังเลยลูกจีไลกามาดุกรีกาคนเบารูปากาเสชาวโบอารูปากาเลบงดาวปังไลเบมาโบเนเซดีกาคนเบาสุรเปโบงเลกุปูเลยลูกพี่ตุกีดีเนเซเนคนเบากุปูเลยไหมเข้าบ้านละตุกรีนั่นเส้นเนี่ยจะบ่งท่าหน้าปุ่นเลยไหมอากูดูเลยที่มามาบ่าวด่ากูดูกองเป็นนั่นสิบยาเจนลูอากูดูก็อากูดูเตยาดีเป็นเนปาสีเลยอากูดูเส้นเนปาสีไหมอากูดูเส้นเนปาดีเบโก้ปูสาวเลยสุยกูดูสุราก้าวมุพีเดด้วยจ้าก้าวดูลายาพีเดด้วยตุกรีอากูดูสุราก้าวน่าละมะก้าวเนี่ยตบอ่ะปีสีเลยตบมะก้าวโจกูพี่เสียเลยด้วยจ้ะอากูดูรูปมากะดูเกดีดูเกดีลูกมาตรงเนี่ยด้วยกลางเนี่ยจะลงเส้นไหลจ้อดูเกดีสูเรอเป๋เป็นเนบงเลยถ้าส่วนอเป๋ก็เลี้ยบงดูเกดีก็นั่นเส้นเนี่ยคนเนบงปังไหลจ้อตรงเส้นเนี่ยถ้าส่วนจะมารู้สิบแปดกูเต็มไหลเด็กขามาสิบเดียมามะก้าวเนี่ยสิอภิชิตเนี่ยสิมะก้าวจูกูปิดแต่ตัวมะก้าวน้ออาจารย์สิกาเสร็จนะบ้าก้าวน้อสิอภิกินน้อสิก้าวจูกูพิเศษเลยอาจารย์สิกากูดูบ้างดิเนี่ยเสร็จดีไม่ใช่ล่ะกูดูเนี่ยเสร็จดีเท่ากับโลกุตระกูดูขณะเพลายเจเนกูดูรูดีกามากูดูกาสิรูปากูดูกางาอารูปากูดูเลโรกูจะมาเรียกว่าเป้าอยู่ปากูดูลูกขอเลยสุยโลกีกูดูลูกมาขอละถ้าสุยดีกูดูต้องมีรูดีปากูดูเลยสุยโลกีกูดูพี่เด็ดด้วยโลกีพี่เด็ดด้วยกามา
รูปะอารูปะโลกะตรงบ้ามาจินเลมาหมดละถ้าส่วนดีกูดูตรงยูรูดีโลกะกะลุมาละโลกะเรเลมาละเอ้ถ้าจังโลกีกูดูเยตบาวะดีโลกะเรมาจินเลเรเนียมากามากูดูดีเบบงมาเลมเลกามาตุกรีคนบงมาเลเลเมรูปะกูดูกะรูปะเสชาบงสุเรเบมาบงมาเลเลเมอรูปะเลบงะอรูปะเลบงสุเรอรูปะเบมาบงมาเลมาพี่เดียวจ้ะดีกูดูตรงยูรูดีโลกะพี่เดียวกามารูปะอรูปะสุเรตุกรีนั่นสิเนี่ยคนบงมาเลเซเมจ้วยโลกีกูดูอันนี้โลกีกูดูจริงเลยกองเป็นนั่นสิกามากูดูอ่ะพี่ก็บีบีฌานากูดูปามะตีลากูดูปามะตมถากูดูปามะวิปัตตนาภาวนากูดูปามะโยโย่ฌานาตีลาภาวนาดิဟုတ်ပါလားကံနေနဲ့ပြုလို့ရေဌာနတီလတမထဝိပဿနာဆိုတာကိုယ်နဲ့လည်းပြုလို့လို့ရတယ်နှုတ်နဲ့လည်းပြောလို့ရတယ်စိတ်နဲ့လည်းတွေးကြံလို့ရတဲ့အတွက်ဒီကာမကုသိုလ်ဒီကာယကံရောဝစီကံရောမနောကံကံသုံးပါလို့နဲ့လောက်ရတယ်လောက်ရတဲ့အပြင်ဒီကုသိုလ်ရဲ့အဆင့်ကိုပြောရင်ဌာနရောတီလရောဘာဝနာရောပါမယ်ဟုတ်ပြီနော်ဘာဝနာမှာဘာဘာဝနာပါမယ်တမထရောဝိပဒါလေးကကွန်ပဲနိုင်ရှင်ပြန်ဒါကြောင့်ကာမကုသိုလ်ရဲ့အစင်တန်းကိုပြောပါဆိုရင်ဒါနကုသိုလ်လည်းပါမယ်သီလကုသိုလ်လည်းပါမယ်ဘာဝနာကုသိုလ်ရဲမှလည်းဘာပါမလဲလို့ပြောရင်တမထဇံမရောက်တဲ့တမထရဲ့မဲ့အစင်ကိုမရောက်သေးတဲ့ဝိပဿနာဘာဝနာအထိပါလိမ့်မယ်ဒီတိမြင်တယ်နော်ဒါနသီလတမထဝိပဿနာဘာဝနာအဲ့ဒီကုသိုလ်တွေကိုပြုလုပ်ကြပြီဆိုရင်လေအဲ့ဒီကုသိုလ်တွေကိုကာမကုသိုလ်ရဲ့သဘာဝသည်ဘယ်လိုနေနဲ့ပြုလုပ်လို့ရလဲဆိုရင်မိမိရဲ့ကာယကံနဲ့လည်းပြု၍ရသည်ဝစီကံနဲ့လည်းပြု၍ရသည်မနောကံနဲ့လည်းပြုလို့ရတဲ့အတွေ့ဒါလေးကိုမြင်ပြီးအတူကောက်ပြောရင်ကာယကံဝစီကံမနောကံကံဘယ်နှပါးလုံးနဲ့လုပ်လို့ရလဲသုံးပါလုံးနဲ့ပြုလို့ဒါဒီကာမကုသိုလ်ရဲ့အဆင့်အတန်းဒါမြင်နေခဲ့ရတယ်เนาะဒါ compare နှိုင်းရှင်ပြီးတော့ကြည့်တဲ့နေအဲ့ဒီကာမကုသိုလ်ဆိုတာကုသိုလ်ဆိုတာကောင်းမှုကောင်းမှုဆိုတဲ့အတွက်ကိလေသာတွေရောသူမပယ်တတ်ဘူးလားပယ်တတ်တဲ့နေရာမှာကာမကုသိုလ်တို့ဒီလှုပ်ဆဲတစ်ခဏလေးသာလေကိလေသာကိုပယ်တတ်နိုင်တဲ့စွာအားရှိတယ်မလှုပ်တာနဲ့အကုသိုလ်တွေပြန်ဖြစ်တဲ့အတွက်ကြောင့်ကိုယ်တော်ရဲ့တဘာဝကိလေသာကိုပယ်တတ်ရင်သူရဲ့စွမ်းအားသည်တည်ငင်ကပဟန်သာဆိုတာသိနေကြရဟုတ်ပြီနော်ဒါကွန်ပဲနိုင်ရှင်ပြနေတာနောက်တစ်ခုရူပနဲ့အရူပကုသိုလ်တို့သည်ကုသိုလ်အမျိုးအစားတွေပြောရင်ဒါနတွေလည်းမပါဘူးသီလတွေလည်းမပါဘူးဘယ်ထဲပဲပါလဲဆိုသူရဲ့တဘာဝသည်ဘာဝနာထဲမှာပဲပါတယ်အဲ့ဒီဘာဝနာမှာလဲတမထလားဝိပဿနာလားလို့ပြောရင်သမထဘာဝနာသာလင်ဖြစ်တယ်ဆိုတာသိရတယ်။ဒါကြောင့်သူသည်သမထဘာဝနာအဲ့ဒီသမထမှာလဲဒီမှာကာမကုသိုလ်မှာပါတဲ့သမထဘာဝနာကဇံအစ်စ်မရောက်သေးဘူး။ဒီမှာပါတဲ့ရူပအရူပမှာပါတဲ့သမထဘာဝနာသည်ဘယ်အစ်စ်ကိုရောက်လဲ။ဇံအစ်စ်ရောက်တဲ့အတွက်အပ္ပနာဆိုတဲ့ဇံအစ်စ်ရောက်တဲ့ဘာဝနာလို့သိရတယ်။ဟုတ်ပြီနော်။ဘာလို့လဲအပ္ပနာစိတ်69လို့မသိငယ်ရအောင်လားမေဂုတ်စိတ်29လောကုတ္တရာစိတ်အခြေ40ပေါင်းလိုက်ရင်ဇန်စိတ်69တနည်းအပ္ပနာစိတ်ဒါကြောင့်အပ္ပနာဇန်တန်အောင်ရောက်တယ်ဆိုတာလေသိရတာလေသိငယ်ပြီးပြီဟုတ်ပြီနော်ကျမတို့အဲ့တော့ဒီရူပနဲ့အရူပဆိုတဲ့ဒီဇန်ကုသိုလ်တို့ဒီဘယ်ကံနဲ့လောက်ရလဲဆိုရင်ကာယကံနဲ့လောက်လို့လည်းမရဘူးဝစီကံနဲ့လည်းလောက်လို့မရဘူးမနောကံနဲ့သာလင်ရတဲ့အတွက်ကုသိုလ်ဆိုတာကောင်းမှုတွေလို့ပြောတဲ့နေရာမှာကာမကုသိုလ်ဆိုတဲ့ဒါနသီလတမထဇန်စင်ကိုမရောက်တဲ့တမထဝိပဿနာဘာဝနာတို့ဒီကာယကံနဲ့ရောဝစီကံနဲ့ရောမနောကံနဲ့ရောပြုလုပ်တဲ့နေရာမှာအကုသိုလ်ကိလေသာကိုပယ်ရင်တည်ငါသာရူပရူပဆိုတဲ့မဲခုတ်ဇန်ကုသိုလ်တွေကြတော့အကုသိုလ်ကိလေသာကိုပယ်ပြီးဟိဆိုရင်မနောကံနဲ့လည်းပွားများရတယ်ဘာဝဒါနအစင်သီလအစင်မဟုတ်ဘယ်အစင်လဲဘာဝနာအစင်လဲဖြစ်တယ်သူတို့ဒီအကုသိုလ်ကိုပယ်ပြီဆိုရင်အတော်ကြာကြာကို
ปนไหนเนี่ยด้วยตู้กูวิคันบันนาปะฮันลูตัวเนี่ยอัตโตจ้าจ้าจังเวนจานี่เรียกใครมาแต่อายุเนี่ยมาจังสิ่งเนี่ยนี่เรียกใช่ไหมอากูดูรีมาพี่ลาวถ้าจังอัตโตจ้าจ้าเปเรรูปะโบอารูปะเบี้ยมาโบนี่ส่วนใหญ่กบาลเนี่ยชีวิตเราเปนไหนเนี่ยถ้าจังกูดูจีล็อกี้กูดูจีมากองเบนั่นเช่นจีกามากูดูเทรูปะกูดูที่ตาลุ่มเนี่ยเนี่ยรูปะเดี๋ยวสายอารูปะก็ตาลุ่มเนี่ยเนี่ยโลกิจินในสิ่งเนี่ยค่ะมากามามาปาร์เรดานาตีลามิวดีรูปานีอารูปามาดานาตีลามิชิวภาวนาจินในสิ่งเลยกามามาปาร์เรบาตเมธาภาวนารูปานีอารูปาเลยตเมธาภาวนาดานคุณในสิ่งเลยกามามาปาร์เรตเมธาภาวนาดีฉันสิ่งกูไม่อยากพูรูปานีอารูปามาปาร์เรตเมธาดีฉันสิ่งกูอยากเอร่าจาวมุลูรูปานีอารูปารูดีกามาเทสายินสันภาวนาผิดได้ด้วยตาลุเนด้วยจ้าทีนี้คู่กูป้องอยู่กามาเทรูปะเนอรูปะรูปดิสันนี้อีเวผิดได้จ้าญิญญะได้ด้วยจ้าตู่กูเมเหกะตาเมเหกุหลุต้องออมต้องล่ะถ้าสมมุติโลกิ2คู่มาโลกิสิทธิ์มากุตุบะเนမျိုးป่าเลยหลุเปียง3မျိုးไอ้3မျိုးเจมารูปะเนอรูปะรูปดิสันนี้ผิดได้ด้วยจ้าป้องเปียงเมเหกุกุตุโลอ๋อไม่ต้องล่ะกามกุตุก็10รูปกุตุก็5อรูปกุตุก็4บางโลกิกุตุ18ดา3เพ็ดပြောดา3เพ็ดกู2เพ็ดไปป้องไม่บาสู้ยกามกุตุก็10รูปเนี่ยอรูปโอป้องอยู่เมเหกุกุตุก็9สู้ไป2เพ็ดป้องเนี่ยอธิบดีมาเลยติยามั้ยกามกุตุดิโยโยทานะทีละตมถวิปัตตนารูปะเนี่ยอรูปะดิฌานนี่ผิดได้ด้วยจ้ะแม้กุกุตุโลก็ไม่ต้องล่ะถ้าဆိုရင်2เพ็ดไปป้องไม่บาဆိုရင်กามกุตุก็10แม้กุกุตุก็9ป้องละหิงโลกิกุตุ18เปลี่ยนผิดตัวเลยดิโลกิกุตุ18ตุดิกุตุผิดได้ด้วยเบโกโปเลยตุกะดิซะตุสวาก้องโดกะดิสวาลาหยาตวายาบลุลาหยาตวายาเลยซะบวะอเนเนี่ยဟလာမွေပြီးတော့เตတဲ့အချိန်ထိသွားကြလိမ့်မယ်ဗိဓမာစကားနဲ့ပြောရင်ပဋိတန်ဒီနဲ့သုတိအထိတုတ်တန်ချောင်းနဲ့ပြောရင်ဇာတိကနေမရဏအထိအယက်စကားနဲ့ပြောရင်မွေချင်းကနေတေချင်းအထိကောင်းသောလာယာဂရိတွေအနေနဲ့သွားတဲ့အတွက်သူဂတိ28ပုံကိုပို့စီတဲ့အတွက်လောကီကုသိုလ်ဆိုတာလေကုသိုလ်လို့သိရဟုတ်ပြီနော်ရောက်တဲ့ဘုံဌာနသည်မကောင်းတဲ့ဘုံလားကောင်းတဲ့ဘုံလားကောင်းတဲ့ဘုံဖြစ်တော်လဲပဋိသင်္ဍေအိုနာတိဒုက္ခတွေအကုန်လာသေးတယ်ဒါကြောင့်လေကုတို့လို့သိရကောင်းကျိုးတွေကိုကောင်းသောသဘောအပြစ်ကင်းသောသဘောတွေတော့မဖြစ်နေဘူးလားဖြစ်နေတော့ဖြစ်နေတယ်လို့ကောင်းကျိုးတွေရောပေးလားမပေးဘူးလားကာမကုတို့ကပေးမယ်ကောင်းကျိုးသည်ကာမကုတို့ကလာမှာအဟေကုတလဝိဘက်ကရှေ့ရဲ့มหาวิเวกရှိแก่ဆိုသူอ่ะဘယ်နောက်ဖြစ်မလဲ16ပါးကိုဖြစ်စေတယ်ဒါလေးလဲကျမတို့လေးလာခဲ့ပြီเนาะဒီနေ့อ่ะมาဒါตุกฤณีเนี่ยပြောသွားတာဘုံနေเนี่ยပြောသွားတယ်အခုဒီနေ့อ่ะมาကောင်းจุတရားကိုဖြစ်စေတဲ့အတွက်กามกุตุ10ပါးကပေးလာမယ်အจุတရားကိုပြောပါဆိုရင်อาเฮစိတ်แท้ကกุตุရဲ့အจุဖြစ်တဲ့อาเฮกุตละวิเวสิก10ปาเยมหาวิเวสิก10ปาเย16ปาကိုပေးစီတယ်ဟုတ်ပြီเนาะဒါသည်ဘယ်သူကပေးတာလဲကာမကုသိုလ်ကရူပကုသိုလ်5ပါးကကြောက်ဒါလည်းပြောပြီးပြီရူပวิเวสิก5ပါးကိုဖြစ်စီတယ်อรูปกุตุ4ပါးကอรูปวิเวสิก4ပါးကိုဖြစ်စီတဲ့အတွက်ဒါလည်းသင်ပြီးပြီရူပกุตุเนี่ยรูปวิเวก5รูปนี่ถัดดูไม่หรอกล่ะอรูปกุตุลิอรูปวิเวกลิสอถัดดูจูไปเด้กามกุตุ10ก็รออาเหกุตละวิเวก10เนี่ยมหาวิเวก10สอเด้ไม่ดูรายอไม่ดูรายออจูไปเด้โซโลนีรากกุตุสอเด้เดฟนิชั่นลุปออออมပြောดากุตุสอรากางดอตบออภิกิณดอตบอกางดออจูเมียกูผิดเสียเด้ตบอสอรอအခုလောကုတ္တရာကုသိုလ်ဆိုတာလေကောင်းသောသဘောမရှိဘူးလားအပြစ်ကင်းသောသဘောရောမရှိဘူးလား
กางจูก็ไม่พิเศษอยู่ละถ้าสมมติที่ลูกก็ได้รักตัวดีเป็นลูกกางโดนทบชีเดลลูกพี่ตัวดีเลยด่านามาโฮตีลามาโฮตัวดีเบเทปาเลยภาวนาเรปาเลยสติยาภาวนากุดูที่ลูกก็ได้รักพี่พูดสุยกันมาเลยกายกันละวจีกันละมโนกันละลูกพี่ตัวเลยมโนกันสิลูกเนี่ยลูกยาเลยตัวโตดีเนี่ยมาลูกก็ได้รักกุดูสุดเลยแม่กุดูพี่ผู้เป็นหลานเจ้าง่ะตัวใหญ่เลยสุยวิปัตนาบ่าวนาหลานเจ้าง่ะตัวใหญ่เลยล้วนเลยใช่ไหมวิปัตนาบ่าวนาพี่เนี่ยเจอมหากุดูไปขอเลยไอ้ที่หลานเจ้าหนี้กันเนี่ยตัวใหญ่แม่สุดเลยหลานเจ้าหนี้กูลูกก็ได้รักกุดูยาวตัวละไม่ยาวตัวละถ้าเลี้ยงยามถ้าจังตัวยามเลี้ยงจังดีบ้านเนี่ยตัวมาเลยสุยมโนกันปัญญาละดีปัญญาเลี้ยงจังตัวยามตีละมาหอบูตมารีมหอบูปัญญาถ้าเลี้ยงตีอยู่นี่เนาะถ้าจังทีนี้ยามลูกก็จะกู้ดูดีก้าวโน้ตบอลลูกเยอะเลยปีกีโน้ตบอลลูกเยอะเลยตัวก็ลูกอะไรมาบงทานาตัวมาหมดบงทานาก็ลุ่ยสีมาพี่เด็กด้วยไอ้ที่ลูกบงทานากะลุ่มยาวจังก้าวมุกุดูลุ่มยาวพูดสุยกี่เลือดตายอยู่เป็ดตบผัวไม่รู้ละเป็ดตบผัวรู้ได้ด้วยไอ้ที่มาเป็ดตบจะตายดิมีเป็ดตบเราไม่รู้ข้อยไม่รู้คู่พี่พูดสุยไม่กินสิบปะจะบอกนี่สิอะไรเมื่อสาเลตียามะไอ้ที่มาไม่ได้เลี้ยงละสิเลยนั่นปฏิเนเนจิตัวจะปฏิเมตัวจะตอดาปฏิเมรัสานีเนี่ยยีราตอดาปฏิเมเมเนศีเนเสพเด็ดด้วยตอดาปฏิเมเนศีโนเสกุตอดาปฏิเมเสอะริมาตอดาปฏิเมกุเดเวยุนตอดาอปองอาปฏิตอดาปองอาปฏิสุเรด้วยตอดาสุรากะยีอะลีนี่เลยอาปฏิสวาเชียวสวาอยากสิจิถ้าส่วนตัวจะสูดดีเนี่ยมาเพราะว่าแต่เนี่ยแต่เช้าลงอากูดูกี่เลือดอะไรอยู่เป็ดท้อกามาไม่เป็ดตั้งไหนเงี้ยไม่เป็ดตั้งไหนเงี้ยอยากการเนี่ยวิโรอากูวิบัตินาบ่าวนากูดูเรียวปั้มยาทุยเนี่ยปั้มยาเจมารอไม่กินสิบปาล็อกไม่กินนู่ดีสิบปาลงเปล่าหนามสิวจูซายจูซายเนี่ยดีเนี่ยมาวิบัตินาเนี่ยนี่สิ้นสิ้นเจลาอยู่น้องสาวเมื่อกี้สิบปาลงปังเลยเด็กตัวจะไปดีเมื่อกูยาวไปสุดแต่ตอนที่ยาลงรียาเมื่อเย็นเนี่ยไม่ยาวผู้เดียวอะคุมาสาวสาวยาวสีตัวเรียกยาวสีเราอาปฏิสาวสาวยาวสีเราอาปฏิเบกูยาวสีเราเลยสุดรียาเมื่อเย็นเนี่ยไม่ยาวสีตัวไปอันนี้เย็นเนี่ยงานเนี่ยเสบียงเราจะชิดตัวเมื่อสุดแต่เพียงเจนแต่กระกามีเมื่ออนาคามีเมอรหัตเมตัยอ๋อโตเตตัวมันละมันโตเตตัวละถ้าจังเมเลสิมาปัทมาสงยามเมเมติตัวจะปฏิเมตัวจะปฏิเมกูยาบีรานะโตยวยโตยวยอัทเมติเลยยามเมตัวจะปฏิเมกูยาวดานะเมย์เอจูพัวมียาวละตัวจะปฏิเมย์ยาวดานะตัวจะดกราคาตัวจะปฏิพัวจริงเลยยาบีดาเมย์เอจูลูกก็ตระวิเบนินเนี่ยจริงเลยยาวมันจังวิเบกูขนาดเพลย์เมตัวทับดีแม่กูยาบีเองตัวทับดีผู้ยาบีบีเบ้อันนี้ตัวทับดีแม่กูยาตัวทับดีผู้ยาเองตัวทับเป็นเรียลขวาวีอันนี้ปกติดีลูกบ่าวเนบ่าวมาตัวทับดีแม่ผู้ยาที่เกลูมีาตัวดีจันนี่ว่าเสจูซามีสุบาสุอารูบาจันนี่เลยตัวยาบ้านอารูบาจันเลยยาอากาเวียอากีเนวะอารูบาจันนี่เลยยาวิบัตินาเบกูแลงจางเปียงยูจูซาตัวจะเป็นเลยพี่ตัวไปสุดที่ปกติตัวจะเป็นเรียบไปไหมยูยูตัวจะเป็นหัวโตตัวก็รูปแบบเนี่ยเลยยาเลยเอพี่อารูปแบบเนี่ยมาเสจูซาไปแล้วตัวเสียที่มาอยู่ที่ยาอีเลยเสสูบีโร่นั่นที่ยาเวชีระก้าวเนี่ยสูบีโร่อารูปแบบเบี้ยมาบงยาวตัวอุ่นตัวตัวจะเป็นเนี่ยเรียบอีเนี่ยอารูปแบบยาวตัวไปสุดตัวมาอยู่ที่ดีละไม่ชีโร่เลยด้วยเอริเชียมาอันนี้ส่งอากาศนิสัยเรน่าจันยี่ยาอยู่อากาศนิสัยเรน่าบุญยาเองขบ่าวหน้าตาอัตชีโร่เวียนจันยี่เนี่ยยาบีโรตัวแบบรียาอีพี่เขยขบ่าลีดาวอัตชีเมอากาศจันเลยยาตัวแบบเลพี่สุยขบ่าชาวตา
นี่ว่าจะเลี้ยงตัวท่านพี่เลี้ยงพี่เบสสุยกับบ้าบังสุดตอนนี้ล่ะแต่ชูกับบ้าเลยกับบ้าสุราลุงเชี่ยเลี้ยงเลยกาลายูกับบ้าลูกตรงนี้กับบ้าอยู่อยู่กับหมูกับบ้าสุรากับสุริลุงเชี่ยเลี้ยงตัวกาลายูกับบ้ากับบ้ากันนี่กับบ้าสุราอยู่เชี่ยเลี้ยงล่ะไอ้รกับบ้าสุราที่กับบ้าลุงนี่แต่ถ้าว่าลุงนี่เที่ยงกับบ้าลุงนี่หมูลุงเชี่ยเลี้ยงเลยกาลายูลุงเชี่ยเลี้ยงเลยกาลายูพี่เรื่องจังอ่ะแต่อ่ะจ้ากันนั้นชาลูไม่เอาอุปมาตาเปรียบเลยอะไรอ่ะจะยูเซน่าอันนั้นจะยูเซน่าอันนี้จะยูเซน่าสิเดี๋ยวเจ้าจังยี่จะลงสิไหมสบายสุดเลยอันนี้เดียจะมาวากรุ่นเนี่ยตัวบีรบุตรปีอะไรวากรุ่นเปลี่ยนท่าแล้วเธออันนี้เดียจะตาตาลีตัวได้เปลี่ยนท่าอะไรหรอวากรุ่นเนี่ยได้มุจจาอะไรเจ้าจังยี่กงยิงกงน้อยไหมจะกับว่าสามกงอะไรเราที่จะบาร์เรศอุปมาตาเปรียบเลยอันนี้เราจ่ายกาลัยแต่ข้ากลิ้มยาวน่าเลี้ยงเบี้ยวราจารออะไรอ่ะจะยูเซน่าอันนั้นจะยูเซน่าอันนี้จะยูเซนแต่ยูเซน่าส่วนสิ่งนี้ถ้าเดมาฮัลโหลจอจอเลี้ยสิเดไม่สิเดถ้าเราเลี้ยงเบี้ยวเองสิ่งนี้ถ้าเดมาสิจอจอเลี้ยส่วนเราสตงโนเบี้ยวรออะไรอ่ะสตงไหมไม่เนาะเป๋มโหูเนาะไก่มโหูอะไรอ่ะสตงไหมอันนั้นสตงไหมนี่บ้าอันนี้สตงไหมสิเดกูร้องยี่ตันกูร้องยี่ทุกสาวเดอันนี้เท่าไหร่เอ็มเดนตีเลยมองยิ้มสิเลยอ่ะพี่ตีท่าอันนี้เดียจ่ายแต่เสียอยู่บีลูกพี่อันนี้เดียจ่ายแต่เสียอยู่บีลูกพี่ลูกอันนี้กูร้องยี่เลยมาสะดมไหมสะดมไหมสะดมไหมอันนี้อันนั้นเจเสียสิเลยดีเท่าไหร่สิเลยเจสิเลยกูร้องเนี่ยมองยิ้มสิกูยิ้มกูเมย์เลยตะกบ้าสามกูอันนี้เราจ่ายบาร์เลยอันนี้เราจ่ายเลยตะกบ้าตะกบ้ามาแต่ชั่วไอ้เราเสียเลยกาลายมาพยาจะซื้อมามาป่วยเราต้องยากระบาลูกต้องชี้นี่ไปแต่ชู้กระบาเนี่ยจ้ารอพยาจะซื้อป่วยเนี่ยแต่ชู้กระบาจ้ารอเนี่ยซื้อป่วยเนี่ยแต่ชู้กระบาจ้ารอต้องซื้อป่วยเนี่ยแต่ชู้กระบาจ้ารอเลี้ยซื้อป่วยเนี่ยแต่ชู้กระบาจ้าเองงาซื้อป่วยเนี่ยงาซื้อได้ปูได้กระบาไม่ใช่เออแต่ซื้อไว้ป่วยเนี่ยกระบาสวยอะไรกระบาดีแต่ซื้อไว้พยาป่วยอะไรพยาป่วยเนี่ยเชิงกาลามาแต่ถ้าว่ารู้อะไรดีต้องเสด็จบ่โอนาเดียลุ่มยาวลุ่มยาวจังเจนี่เลยที่กูอยากเลยกูดูอากูดูเลยข้อยชาติไหนเนี่ยต้องบงทานาเรียมาเลยมาเก้าเนี่ยบงทานาเรียเลยสิเลยเก้าเนี่ยบงทานาเรียเลยสิเมื่อสิเนี่ยเมื่อรู้อยากเลยลุ่มเนี่ยจะรู้สัมเมสิรามฮอบูมันมีอันเดียเลยไงเลยสิเดียเลยไปด่าตัวแกเรียเลยสิเดียนาเดียเลยสิเดียพี่มาเรียเลยสิเดียเลยที่กูอยากเลยโอนาเดียวข้าเลยลุ่ยลุ่มยาวจังเลยที่กูอยากถ้าจะสู้ไม่ป่วยอุ่นเนาะนั่นสู้ส่วนป่วยแต่จะว่าเลยเช่นตามเองต่อสู้ส่วนป่วยเช่นตามเองลิ้นสู้ป่วยเนี่ยกระบาดสู้ป่วยเช่นตามเองอ่ะคุณจะมารู้ดีกระบาดดีพยายามสู้ป่วยเนี่ยกระบาดยังลาจูเมย์ถ้าจังแต่สู้ไม่ป่วยเนี่ยกระบาดกูตาระกระบาดนั่นสู้ป่วยเนี่ยกระบาดมันระกระบาดต่อสู้ป่วยเนี่ยกระบาดวระกระบาดลิ้นสู้ป่วยเนี่ยกระบาดตาระมันระกระบาดลูกคอยงาสูบเนี่ยกับเราบัตรกับเราลูกคอเรื่อยจ้ะดีอันนี้เนี่ยมาเฉยมาสิ่งเดียวเอ็มดันเชียร์เลยกับเราจีดีพยายามงาสูบเมื่อบัตรกับเราพี่บาร์เลยอันนี้บัตรกับเรามาคุณเลสูดอมเนี่ยสาวพี่อารุปุ่งเอ็บบีแต่สูเจนี่เดียวเลสูเรามาเลสูเมียพี่เดกอร์มาเนี่ยสาวพี่อาเย่กอร์มาเนี่ยสาวพี่อาการอแต่ตัวที่สามสี่รอบเป็นปีนี้เป็นวันสันโดเลยพี่อาเย่สู้มาแล้วเจ๋งเลยล่ะไม่เจ๋งแค่เลยเจ๋งเลยดีเลยจ้ะดีจริงดีพี่อาเย่ตาดนาสู้มาสิ่งนี้ใช่กาลาสู้พี่อาปุ่นนั่นเองจุดๆไปถ้าจะจริงๆเราใช่ไหมสู้พี่อาดีปุ่นเราไม่ต้องไหมสู้พี่อาเลยได้มาแต่จริงอันพี่ตัวสู้แต่ยาเรามาลาปุ่นเนี่ยพี่อารู้มีดีลูดาลูบูมาดาปุ่นอยู่ท้องสันสิ่งเดียวลูดาเรามาปุ่นเนี่ยเนี่ยมาเลยลูรู้เย่แต่จริงดีจริงๆจ้าไม่เหมือนจ้าเลยจ้ะเนี่ยสู้ฮัลโหลแต่ยาเรนอันนี้โซแต่ติงเรนติงเรนเนี่ยยาเรนจ้าดาปุยยูทงสันสิเวยาเรนเนี่ยอ่ะติงเรนเนี่ยเทมาปุยยูทงสันไม่สิลูดาโรในไทยเนี่ยเนี่ยมาเลยลูดาโรมีดีเชจุนนาวจุนตองจุนเมียวจุนสูบิโรจุนยี่เลจุนจุนยี่จุนมาจุนเอ๋บางอายาสิเชียนยี่จุนยี่เลจุนจุนเอ๋บางเนทาวมาลูดาโรในจ้าเรเนี่ยมาเชจุนอันนั้นจูมยาวจูมาสิเลยลูรู้เหตุการณ์ดิเมียจ่าเลยตองจูเอเย่มาด่าเลยพยาปิสิกาบูดาดิปุ่นทุนจ่าเลยเสจวุริมินุสวาเลยตองจูอันนี้ตองจูเอจูบินดิ
สบิวตบีบินตบีบินก็สบิวบินลูกโตเนี่ยแล้วจังสบิวตบีบินป่าวยาวยาจุนจุนก็ดีป่ะแล้วจังสบิวดีป่ะจุนสบิวได้จุนลูกเลยโตจ้าเลยแล้วจังสบิวได้จุนสุดเลยตองจุนมาจ้าพยาบุญอยู่ท้องสันสี่จ้าเลยไอ้ที่ตองจุนลูกตองจุนนั่งเรียนแต่จันทีไอ้ที่เจ้ามันมีเจ้ามีมีรูปอยู่เลยกันบ่ได้มุดีจ้าเลยไอ้จ้าอันนี้มาปุ่นจ้าตัวพยารู้ดีเลยรู้รู้ยังแต่จันทีจะขาดยังเส้นนี้จันทีในจ้าตัวอันนี้หรอจะขาดยังมาอันเต็มเชื่อที่อันแต่จันทีเสียใจเลยไอ้ล่ะจ้าพยารู้มีดีแต่จันทียารันจ้ามาปุ่นเนี่ยมาจะมารู้ยังเจ้าสุรศรีมีสวาพยาดีแต่ยารันมาลาปุ่นเนี่ยปุ่นเนี่ยเชยมาอะกูมีสวาพยาปุ่นบีรอมีสวาพยาดีแต่จ้าต้องเส้นเนี่ยงานนี้จ้ามาพยาพี่กูยาวยืนพยารู้มีดียาวสิยาแต่จังกูงาบงบงจะบงชอบมีพี่เด็กจ้วยแต่ยารังกูงาบงบงเนาะจะบงชอบเนาะแต่จ่อเสียมาปรีนี่เป็นสัญญาเลยถ้าจังต้องเส้นงานนี่มาพยาพี่กูยาวอยู่แต่จ่อเสียมาปรีนี่เป็นสัญญาเลยจ้วยจะมารู้จะมาไม่สวยรู้ป่าวเองจุดที่ตัวแต่จ่อว่ามีกูวินัยแต่จ่อว่าดูตรงนี้ถ้าจังวินัยสุดเลยอันนี้อยู่แต่จ่อว่าเนี่ยมาดูถ้าจังวินัยแต่จ่อว่ารู้เปล่าเองจุดนี้จุดไทยตัวตันเดียหนองพวยกะลุงเหมียวยาลุงเหมียวจองเตียระเมาหน้าจานายุ่ยตราเดียเลยสีจายุ่ยจริงจังอาทุ่ยจุดไหนตัวปกุมยากุวินิยาตัดวาลุต้องเนจ้วยวินิยาตัดวามยาเช่นนายาเช่นตาจองปิลูดาววินิยาตุขาลุต้องเนวินิยาตุขายีจันสินีต้องจ่าละไม่ต้องจ่าแต่จองจะมารู้ว่าวินิยาตุขาส่วนยีจันสินไม่ตีจ่าเลยอาจารย์วินัยทุกข์ซะจุดไทยตัวตัดวามีฉันตาจังอารมณ์วินัยทุกข์เราตรงนี้จะมาดูอารมณ์ดีจุดไทยเด็กปารมีบงกันดีสีลามสีอยู่ละสีจาร์เลยด้วยจะมาดูอารมณ์ดีโยโย่ตัดวามหาวินัยตัดวาเลยปาลามาบ่าดูดูจะมาดูว่าตัดทิ้งเสียงเนี่ยสวาบีอาป่วยในที่มันจะมาดูด้วยดีไม่จบให้จังเกเรอาจารย์อันนี้ลูกปู่กูมีอะไรมีสวาพยาก็อะไรอเมย์สักการ์มาเกเรมาเรียนเลยช่วยเกเรงาพยาไม่สิโดเลยงาพยาอีสู้มาที่อารมณ์มีอะไรตีโน่ด้วยเสียพยาด้วยสิบาลีไม่พี่เด็ดด้วยดีเช่นดีแต่ตอนที่สวาพยาไม่สิโดเลยพยาเอที่อารมณ์พี่เด็ดวินีโตจันบิดมาสุเรบิดกับต้องมองลงที่สวาสิลามสิเอราจังอะกูบิดมาตีเนี่ยเลยบดูเนี่ยด้วยนี่ละพยานเนี่ยด้วยนี่ละโตดันเจ้าเนี่ยนานเนี่ยเลยวินีเจ้าเนี่ยลีลากุยยาเลยแล้วจังพยานเนี่ยด้วยนี่ละพี่ป่าเลยถ้าจังอะกูกอดมามีสวาพยานเนี่ยสู้มาสี่นี่เสพพี่ป่าเลยถ้าเป็นแม่น้าท่านจะสู้ดีรีมีเดียมีสวาพยานเจ้าสุรชินกอดมามีสวาพยานดีเตียร์เรามาปุ่งเอเลยปัจจุบันมาปัจจุบันสมบูรณ์ดีก็คือแต่มีสวาพยานก็ลูรุเยตเจนลีดองเทมาปุ่งเอเร่ก้อนอกมีสวาพยานดีตรงดองเทมาปุ่งเอเร่กระทบมีสวาพยานดีหน้าตองเทมาปุ่งเอเร่เอ็มมาส่วนจิสุโรชินขอรมามีสวาพยานดีแต่ตองเทมปุ่งเดินโตเลยพิจิกเอเร่ปารมีมันพิจิกเอเร่ด้วยแต่ตองเทมาเลยมาปุ่งไหนแต่ทองเทมาเลยมาปุ่งไหนไหมแต่ยาเทมาปุ่งยุแต่ตัวเสียมาปรีนี่เป็นสัญญาต้องเสงานี่มาพยาพี่เด็กด้วยจะมารู้จะมาไม่สวยรู้จุดที่เด็กแต่จะวารีด้วยเดี๋ยวมาหัวเลยเฉยมาลิ้นเนี่ยงานนี่ลิ้นงานว่าเฉยยาเลยด้วยเนี่ยบ้าเลยเฉยพี่สิเลยบารมีอะไรก็ดูดูอีเว่ปุ่นเนี่ยแต่จะติงตัวเลยเฉยมาลาปุ่นยาเลยด้วยหัวใจยาเลยแต่จะวารีจุดที่บุหัวเลยเดี๋ยวมาเลยดีแต่เนี่ยมันเนี่ยเส้นเนี่ยลิ้นไหนสิเลยเท่ากันไหนเนี่ยเสียโจโจพอแก่ยาละดีดีอะไรพอบีเนาะนายเนี่ยเสียโจโจลูกเยอะเลยด้วยจะมารู้มันเนี่ยชาวมันเนี่ยกูเนี่ยดีเส้นนายเนี่ยเส้นนายสิเนี่ยมาเนี่ยเส้นนายเลยเดี๋ยวมาหัวเลยเนี่ยเส้นนายสิเลยเทมาเนี่ยเส้นนายอยู่ต้องไปไปเลยเดี๋ยวเนี่ยเนี่ยเลยไม่ต้องยันสุดเนี่ยมาจะมารู้เนี่ยเนี่ยเลยนี่เลยเดี๋ยวมาหัวยไม่ต้องยันเฉยสุดแต่ยังกูเนี่ยเส้นนายอยู่ตรงไปไปเลยเด็ดจ้วยแต่ยังดีลีนายถ้าส่วนมุดเอาอย่างลีนายอยู่จะขาดตรงไปถ่ายไปเลยจ้วยลีนายอยู่ตรงไปไปจะไปดีแต่นายไม่เนี่ยเสียอะไรมุดเอาอย่างเยแต่นายไม่เนี่ยเสียเฉยมาคิดจะจริงเสียเด้อเขาบีเนา
สิ่งนี้ปัตมาสงสิ่งนี้ชาวเดชพระฤาษีเต็นนี่ลงเต็นยาลูกหัวท่าเรื่อยจ้าเต็นไอ้เมื่อเนี่ยเสียใจมาเด็กสิ่งนี้ชาวเดชนี่เอรินเลี้ยงมาจ้าเต็นไอ้เมื่อเนี่ยเสียใจเสียเด็กน้องเต็นไอ้เมื่อเนี่ยเสียดีมหากรุณาตมาเบกุจีเวเบดูกุชิชูอามเลี้ยงสัจจีเลยท่าเจ้านายเนี่ยเสียจ่อจ่อลูกลูกเขาท่าเลี้ยงเบี้ยเจ้าท่าเจ้าแต่ตอนโตๆเลยจะมาดูด้วยพี่เสียพี่อายเจียรอรีกูเสียรอตั้งอารอเส้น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 เลสเส้นกันเอเรียงดีเนี่ยสีลามสีละแล้วจังยันเนี่ยไม่มาเอาใช่มาเตียรีอยู่ตัวเยเรน่าเลยสีโดพี่อายรีอยู่ตัวเยเรน่ากูเลยเตียรีเยเรน่าด้วยใจพี่อายเยเรน่าด้วยกุญยาลามยาวแล้วจังพี่อายเยเรน่าด้วยกุญยาเตียรีเยเรน่าไม่เปลี่ยนเปลี่ยนอ่ะเสียรอตั้งอารอเยเรน่ามีอากาเส้นเส้นเตะเข้าจ้าละไม่เตะเข้าละแล้วจังตั้งอาเยเรนาเยเจสุตั้งอาเยเรนาเยเจสุจังเตียเยเรนาด้วยกุญยาอยู่เตียกาเดสินพยาวะด้วยกุญยาลามียาแล้วจังจะมารู้ด้วยอเมียสโนเยเรนาโตมาสินิโรเมแล้วจังโลกาจีมาพยาป่วยเนสุราตัตวารีฉันนาบุป่วยเงรามโหบุลาไอ้รอดีกว่าจีดีพยางาสุป่วยเนกว่ามาอะคุจะมารู้ลิสุดอพยาป่วยเงดอเลอะคุจะมารู้นั่นเป็นลิกุลิสุมียาพี่เดกอร์มาเจสุโรชินกอร์มาเมียสวาพยาเอสโอมาด้วยนี่ยาเลยด้วยถ้าพยาเนี่ยด้วยร้านเนี่ยดูเลยน้าเธอจะสูบเวจันนอเลยถ้าก็ถ้าบัตรก็ว่าคุณน่ากาลูอารูบาเซนี่พิลล์อยู่กับบ้าบ้าชิตองลีรองตัวอัตเชวีเลยเกิดเส้นอะไรอ่ะไอริอารูบาเบียมาบูมากับบ้านเนี่ยตองกับบ้านลีตองกับบ้านชาวตองอัตเชวีรองน้าสูบกับบ้าบ้าชิตองลีรองอัตเชเลยอารูบาเบียมาอีตัวพี่เมอริยาเบียมามาหกเพเนยอยู่อยู่บุรุษเบียมาเนี่ยพี่ลูกอ่ะรู้ไอริกับบ้าบ้าชิตองลีรองเนี่ยมาพยามาป่วยเนี่ยกับบ้าอ๋อมาป่านนี่ละพยาเรื่อยป่วยไหมกับบ้าเรียวป้าโดเลยตุรุดียูจีมาไม่ใช่เลยน่าดูพยาป่วยเนี่ยสุราเลยฮัลโหลกูน่ากันรู้ที่เอาเรื่องมาเสียจ้าฮาวิสุยดีมีกระหองโตมาใช่เลยปูมาโซนเนี่ยเดียวกโซนเนี่ยเดสุมาเรตาวรินายามาซาชิดีบีเส้นเส้นจุ้ยจ่อจ้าเลยนับเบียมาเลยอารูบาเบียมาอีเรียนน้ามาไม่ใช่ละจ้าไหนมาละน้องโซยันสวาพยากะมหากรุณาเนี่ยอารูบาเบียมาบูจ้าอุนอพยาผู้ไหนบ้างละแล้วจังพยากูผู้ไหนเนี่ยเนสีเลไม่ใช่น้าไหนเนี่ยน้าเลไม่ใช่ใส่ดอกสีไปไหมปุรุษเนี่ยเนี่ยอริบงตัวพี่ลูกอ่ะรอชินีไปพี่เรจ้าปุรุษเนี่ยเนี่ยอารูบาเบียมาบูมาตัวพี่ยับยี่สิบบาเบียสิบดอกเยอะเท่ามาป้าตัวเลยที่บุเขาพี่เนาะยับยี่สิบบาเลยมาจะบ้านเนี่ยป้าตัวเลยยูดานันดาสีเวยูไม่ใช่เลยบูมาตัวพี่ชินีโตโตจะเปลี่ยนนะโตโตอารูบาเซนียาอยู่ตัวจะเป็นริยาเลยพี่ตัวพี่วีส่วนเนาะอารีบงูยาวลูกเสียงตัวมายูดูค่ะบ้ามันสีรองเขาพี่เนาะตอนแรกมันเรียกพี่ตาบีสุเรก้าที่ไม่กินสิบบาทอยู่เดบ้านเลยพี่ตอนแรกอยู่ตัวเรียกไม่เยลิงกูเลยอาปฏิเชื่อใจเลยยาวเด็ดไว้จ้าตอนแรกไม่ยาบีตอนแรกพอไม่พี่ตัวละตอนแรกเรียกอีตัวเนี่ยยาวตัวบีสุตุทัดเดียวไม่น่าทัดถ้าเกิดอะไรที่เยลิงกูยาวบีน่าเสียด้วยน่าทัดถ้าเกิดอาการมีเมย์อนาคามีเมย์รหัสเมย์เดียวเลยสิ่งยาวในบันดีหูดมหาธรรมเดียร์อีเร็วตะหงดูสิ่งวันตัวเราเมย์พี่เดียด้วยอะไรปกติตอนแรกเรียตัวเนี่ยอารูบาเบียมาบงยาวตัววิสุวาสุแกมีนโซนี่ว่าเบียมาอยู่เวสุวาสุกบ้าบงชิดตองลีร์อะไรกบ้าเรามาพยามาบุญเนี่ยกบ้าอ๋อมาเปล่าละพยามาบุญเนี่ยกบ้าอ๋อป้าดอเลยอะไรพยาผู้กุ้งไม่ยากเลยตัวยาวสีทาร์เลยตอนแรกบดีแม่ผู้ก้าเข้ากูไปเรื่อยจ้ะน้าเธอแต่กระกามีแม่ผู้นากามีแม่ผู้อรหัตแม่ผู้ตัวดีเดียร์หลังเจ้าเนี่ยเวสเตตัวอยู่ยังหันหน้าพี่ลูกไม่เอาละยังหันหน้าพี่ก้าปรีนี่บังสันตัวเลยไหมถ้าจ้ะตอนจะบดีแม่ยังสวนเอาเปลี่ยนตัวละบ้าถ้าจ้ะตอนจะดีหูดอริยาแม่เยลีเนี่ยมาอาปฏิเชื่อว่าอยากได้แม่โมโลตัวบาลูกเขาเลยตัวจ้าปฏิเชื่อว่าอยากบีบีสุยน่าท้อแท้แม่ดีแท้พ่อเรียกอยู่ในบ้านกูปีนี้มาบิวลูยามีอ่ะ
ถ้าจังถ้าลีตีบุพยาราบถ้าจังตัวจะบดีเมสุราเนศีโนสิโกถ้าส่วนจะมาไม่เชื่อจะมารู้จะรู้เลยจะเกลือมีฮัลโหลรูปโบนุนเนบโบนุนเจเนรูปบโบนิจายโนโยกิเลชีเดนันเลชีเดด้วยดีเชื่อมันจะมารู้ตัวจะเป็นพิเคบีบีฮอบีโนน้าท่านตะกร้ากันนากันเสมาเตดีเวเนจะมารู้ยูยูเลเวจะมารู้สุดีใจจ้าตัวเมรูปมาเปลี่ยนพี่เอาเมแนบีมาพี่พี่เมรูปเปลี่ยนมาบุพี่พยาบุญเนกบาลีเนจูยนาคุยเอาเมย่าไหนมั้งพยาบุญเนกบาลเนจูยเลจะมารู้เทมบุเลจะจูยายาเมพยาบุญเนเชยเนไม่จูนอเลก็ยังสีตาโดเตยากะเทมบุยังโบสังละไม่โบสังละถ้าจังนี่ซงอารูปแบบยังมาบูมาดาวมาอะไรลูกพี่จะมารู้ยูกอนไหนเอาสิเลยบูนี่ก็รอพยาเลยผู้คนสิเอาไหมแต่งานเราสิ่งตรงนี้ได้เลยเสียกองแต่มากองนี่ด้วยคนสิลาไม่สิวละสิเลยด้วยจะมารู้ตัวแต่บัดนี้ไม่เย่สว่างอะไรอยู่เบียวท่าละพี่เด็กด้วยตัวแต่บัดนี้ไม่เย่ได้เวทีตัวเองเนาะแต่จังตัวแต่บัดนี้ไม่สุราตัวแต่ดีหูโดเรียบไม่เย่ลิงกูอาบัดนี้เชื่อว่าจะยาวสิ่งตรงไหมอะไรแม่เนี่ยสิโนสิโกตัวจะบดีเมสโพสิตัวจะบดีเมสิอะไรตัวจะบดีเมียบีสุยเนี่ยตูดีตัวจะเนี่ยดับโบมาเมเลโรเวเนี่ยตัวจะเนี่ยดับโบเนี่ยก็เอเปลีโบมาลุ่มยาวตัววีเด้อเอาไปเนาะถ้าจังโลกุตระสุราโลกาเรมาเลมาลาโลกากาลุ่มมาลาถ้าจังตัวจะบดีเมียยีปากาลุบีเลยเปรีโบงาลุดวาบีเลยเปรีโบงาลุยกามาตุกรีคนบงสิเกไหมส่วนเนี่ยกามาตุกรีคนบงมาส่วนเลยตัวจะบดีเมียดีอเมียโซคนบวาเบเลโรเมปียันดาพี่ยีปรีเนบันสันบาลีเมถ้าจังอเมียโซอเนโซตัวจะบังพี่บีอะอัลลาซาตัวแรกเป็นส่วนนับว่าชอบว่าอันนี้ซาตัวแรกเป็นส่วนจะบอกว่าเว้ยปริเด็นเนี่ยยังให้นับพี่บาลีไม่ได้น่าเลวีเนาะน้องทุกคนนับเป็นเนก้าตะกร้ากามีตากากามาตุกรีคนบอกมาพี่ไม่ตัวแรกเป็นจังเบียร์ละอัตเทรูปแบบมารูปแบบมารีมาตัวแรกเป็นพี่เลยเปรียบเหมือนลูกยงนี่มาเก่าตัวรู้ว่ารู้ตัวรู้ใจใจสนิทเลยไหมน่าเลวีเนาะถ้ากามาบอกเบียร์เลยน้องทุกคนตะกร้ากามีไหมตอนนั้นที่เมกาเลยเบลันจ้าวแม่เลยสูวิปัตนาชูยุ่ยตู้มาเมกินเป็นเนบ้าเบามาเลยสิบะน้าเราเขาวิปัตนาบ่าวนาเลี้ยงจ้าวเสพยาชูเสพยาชูยุ่ยอธิเมพีเดตะกร้ากามีตะกร้ากามีสุราเลยปุ๊บเพียงตะเกียงอากามีเนาะตะเกียงอากามีตอนเราไปจ้าเตียงเลยไหมตะกร้ากามีแม่สะตะเกียงเจเจอากามิยาวสีเลยเด็กเจนตาลิมเปียนลาเรศบาลเลสุกามาตุกรีคนบ่าวสุเรลูบวานเนี่ยบ่าวเด็กเจนเมปฏิแตนเปียนลาโรเมเมโกตะกรากามิเมตูการอเบกาลุดาเวเลตูเลเปเลบงาลุดเอเปียนตูการอกามาตุกรีคนบ่าวมาเป็นเด็กเจนเมเลเด็กเจนเมเด็กเจนตาลิมปฏิแตนเปียนลาโรเมปีนตูบาพี่เมยะฮันดาจะตะเกยสว่าตะเจหอบีเนาะตะกะรากามินาวตะคูนัมเบอร์3อนากามิอนากามิแม่จ่ารอเด้อนากามิแม่จ่ารอตูกะเบกะลุ่ลဲซอยกามตุกริ9บงกะบะลุ่ตวาเด้ดาจองกามตุกะดิ9บงหนองมะตูกะเปลี่ยนมะลาร่ออูซอรอกามตุกริ9บงกะนี่อปีถ้าจังอนาคามิแม่ยายอนาคามิผู่ยะเมอนาคามิแม่ผู่ยายอนาคันปุ๊กกูผิดตัวไปอนาคันปุ๊กกูผิดตัวไปสุยกามบงลงอ่ะมะลาတော့อเปเลบงอ่ะတော့ลงอ่ะถ้าชินตัวไปนอกถ้ากามตุกริ9บงสุเรลุบวะณบวะတော့ลาได้ล่ะมะลาတော့เว้ยเนี่ยกามตุกริ9บงอ่ะอปีลွตัวไปสุเบบงแม้นี่တော့ဗျမဘုံဒါကြောင့်ဗျမဘုံမှာအရိယာဗျမမှာအနာဂံအရိယာဗျမကြီးတွေနဲ့ရှိလိမ့်မယ်နားလေပြီနော်ကဲနောက်တစ်ခုအဲ့တော့ဗျမဘုံလို့ပြောတဲ့အတွက်ကြောင့်ရူပဘုံလည်းပါမယ်အရူပဘုံလည်းပါမယ်လို့သိရမယ်ကဲနောက်နံပါတ်4အရဟတ္တမေအရဟတ္တမေရေလို့ဖြစ်လာပြီဆိုရင်တော့တဲ့သူကဗျမဘုံ20ကပါလွတ်ပါပြီတဲ့ဗျမဘုံ20ကပါအပီး
ลดว่าวิสุเรตัวจังชงมีเปลือกสิอรหัตเมียงต้องเสด็จบุตรก้าไปไปตัวละไม่ไปตัวละต้องเสด็จบุตรก้าไปอยู่ไปบงทานามาปฏิเดนีนิสยามไม่สิรอเรตัวซาดีสามไม่สิรอจังอาซาดีฮัลโหลซาดีดูค่ะลงว่าไม่สิรออาซาราโอราเลไม่สิรออาเบียดีมรณะเลยยาดีเลยไม่สินาราเลยไม่สิอัมรณะตีราเลยไม่สิรอูเลยท่าจ้าดีเนียมาเมสูราดีกุดูลุตงเนียมาบากุดูรีเลยลุพยองอากุดูคิเลตาริวอันนี้เปียเตตัจเจเจกุดูท่าจ้าตอดาบดีเมตกรากามีเมอนากามีเมรหัตเมจูเปตัจเจอากุดูเตยาดีอากุดูเสเสนบาเรมาเวสิเลเมหอบีเนาะพุทธะเนี่ยเนี่ยพยองตอดาบดีเมสูยอากุดูเสเสนบาอากุโดเซเสนปาเทกานิบิโรตุโรดิบาริเปปลายเลยสุยลอบมูเซชิปาลอบมูเซชิปาเรกาเดียทีเกตาตัมเปโยเซเลบาตาบุตุจารีเนี่ยตียากาอากุโดกิเลตาอุเปเรเนียมาตอดะปฏิเมติลอบมูเซชิปาเรกาลอบมูเซชิปาเรกามาตุดิบาอุเปไลเลยลูกโยยเดทีเกตาตัมเปโยเซลีบาเปไลดาวอัญญิเปเปไลเดดาอะภิดอสมโมมุเซ2ปาดาโลภมุเซ10ปาเรกะมโมมุเซ2ปาเรกะวิสิกิสาตัมเปโยเซ2ปาดาสรยตอตปฏิเมโซโดเตยาติเมื่อสุราอากุโดกิเลตาริวมีเปียเปเรเนียมาตอดะปฏิเมติอากุโดเสเสนปาเรกะเบเนปาเปไลเลยงาบาติติโกมีเปียเปหน่ายเดดาเลียวตีหนีบุอะระจอมุโลดีปุกโกติปะท่อมะดิฐิเนศีเนโลภมุเรวิสิกิสาสุเรพยาติยาตังกากังกังอิจูโกยุมมาตันเตยาผิดเดวิสิกิสาเนศีเนม้อมุเสติปะท่อมะมาผิดတော့ဥစ္စာမြင်ရမယ်เนาะဒါသိရမယ်တဂရဂါမိမက်တဂရဂါမိမက်ကတော့ကြံနေတာဘာဒီကြံလဲဆိုရင်လောဘမှုတဲကဒိဋ္ဌိကတာဝိပယုတ်စိတ်၄ပါးမကြံဘူးလားကြံတယ်ဒေါသမှုစိတ်၂ပါးဟောမရှိဘူးလားရှိတယ်မောမှုတဲကဩဒိစာတံပယုတ်စိတ်၃ပါးဟောမရှိဘူးလားအလုံးပေါင်းဘယ်နှပါး9ပါးအဲ့ဒီ9ပါးကိုပါအောင်ပဲသူလုံးနိုင်မပြတ်နိုင်ဘူး तू อ่ะบาผิดแล้วสวย तू อ่ะป้าบัวอ๋อแม้เลุ่นနိုင်တယ်သူ့ရဲ့စွမ်းအားကအမြင့်ပြတ်အထိမလုံနိုင်ဘူး तू อ่ะအားနေအောင်မဲလုံနိုင်တယ်ป้าအောင်သာပြုနိုင် तू อ่ะကြတော့အမြင့်ပြတ်ပေးတယ်ဒါလေးတွေသိနေခဲ့ရမှာเนาะဒါစိတ်ပန်းရနေຫນွယ်ပေးတာကဲป้าအောင်မဲ तू อ่ะလုံနိုင်တယ်อนาคามิแม่อนาคามิแม่ကြတော့အဲ့ဒီตอดดกรากามิแม่กะป้าอ๋องลุเตะเตะแท้กะ तू อ่ะบ่าวเป่ไล่หน่ายเลยโลပြောเองดอสมุใส2ป้าเว้อเม็ดเป็ดเป่หน่ายเลยดีดอสมุใส2ป้าโออเม็ดเป็ดเป่หน่ายเลยอเม็ดเป็ดเป่หน่ายเลยดี2ป้าเว้ तू เป็ดตัวดิจันนาริโอรอ तू กะไม่ลุหน่ายกะติอ่ะเออรหัตตะแม่แลจ่ายออากุโตอกုံลุงโกအမြင့်ပြတ်ပယ်ထည့်လိုက်ပြီဒီအာဟုသူတွေကိုလည်းအမြင့်ပြတ်ပယ်လိုက်ပြီဩဒိစာကိုလည်းအမြင့်ပြတ်ပယ်လိုက်ပြီဒါကြောင့်ဩဒိစာဆိုရယ်စိတ်ပြန့်လွင့်တာဒီဘယ်ကြမှာပြတ်တယ်လဲအရဟတမေကြမှာပြတ်တယ်ဒါလေးသိနေခဲ့ဖို့ပဲဒါကြောင့်အာဟုသူစိတ်12ပါးမဲ့ဆိုရာအာဟုသူကိလေသာတွေကိုအမြင့်ပြတ်ပယ်တတ်တဲ့နေရာမှာသောတာပတိမဲ့ပယ်အပ်တာဒီအာဟုသူစိတ်12ပါးရဲ့5ပါးတည်တည်အမြင့်ပြတ်ပယ်လိုက်တယ်ဒါပယ်လိုက်တယ်ဒါဒီ5ပါတဂရာဂါမိမဲ့ကြတော့ဒီ9ပါးကိုပါအောင်ပဲလုံနိုင်တယ်အနာဂါမိမဲ့ကြရင်9ပါးထဲကဒေါသမှုကိုအမြင့်ပြတ်ပယ်ပြီးတော့ဘယ်နှပါးကြံလဲ5ပါးကြံမယ်အဲ့ဒီ5ပါးကိုဘယ်ကြမှာပြုတ်လဲအရဟတ်မယ်အဲ့ဒါတွေအသေးစိတ်ကဓမ္မမိတ်ဆွေများဝီထိပိုင်းကြံစက်တင်အောင်ပါဒါကြောင့်စိတ်ပိုင်းကိုအခုဒါတင်နေတာစိတ်ပိုင်းမကုန်သေးဘူးစိတ်ပိုင်းနဲ့ပတ်သက်ပြီးအခြေခံသိသွားမယ်ပြီးရင်စိတ်နဲ့တွဲမဲ့စေတသိက်ပိုင်းဆက်တွတ်တော့မယ်
พี่เส้นนั้นสิ่งใดบลูลูลูเลยสัตว์เส้นโอเมอะไรพี่เอาเนี่ยติ้งจงต้องไม่กงตัวมาเลยสิ่งใดเนี่ยปัตตานีมากงเลยพี่อายุเนี่ยจวาระใจเด็กค่ะพี่เด็กเส้นทางนี้มาติ้งลูกบ่าวกูเรียมาเบสิกที่พี่เอามาเลยอายุรุ่นสันนี้มาเบสิกพี่มาเลยตัวที่เป็นเรียยี่สิบเบสิกที่พี่มาเลยยังหันหน้าชิมยาจีเรียมาเบสิกที่เลยติ้งกันยาวมาเอาไปเนาะเบลีบอกนายมาเบสิกเลยติ้งกันยาวเดี๋ยวพี่มาอีเรียเบสิกพี่เอามาเลยอันนี้พี่มาเรามาโยโย่บุรุษีพี่มาเรามาพี่เด็กสิตอนเราเป็นพี่มาอีมาพี่เด็กสิยังหันหน้าพี่มาอีมาอันนี้เต้สิตีกุญยาเลยน่าจ๊ออันนี้สิเดียพี่สิงห์ดีกูเลยกูเปลี่ยนตีลูกไม่เอาละทำไมไม่สิรู้จังมาเรามาเบสิกที่พี่นี่เลยอันนี้ลูกเลยตีลายจริงๆไปอันนี้อันนี้บาอยู่รอบกูมาพี่เด็กสิจังกูตีเลยด้วยจ้ะพี่ลายเลยสิกเลี้ยวจีบงามาบาสิพี่นี่วิลูกตีกุญยาเองก็สิ่งนี้เป็นแบบต้องได้รู้ยาเลยสิ่งที่นู้นเป็นนั้นตัดที่เป็นทางด้วยอะไรท้าวกูพิจารณาก็จริงใช่ไหมถ้าจังอ่ะบิดมาเป็นเนี่ยดูดีตัดที่เป็นทางเลี้ยวสิ่งเดียวใช่มากายนู้นเป็นนั้นตัดที่เป็นทางส่วนก้มยาลูกชามุยูเนี่ยใส่นาฬิกาตัวสูรุยาเลยเวรนานู้นเป็นนั้นตัดที่เป็นทางส่วนขันซ่าเจเวรนาฬิกาก็ติ้งท้าวพิจารณาก็มาเป็นขันซ่าเจดีพิจารณาสั่งเลยชูมาลูกยาตัวเลยเวรนานุปัฏฐานตรีปัฏฐานเลยสู้ลุยามิถ้าพี่จะมารู้จะมาไม่สวยมั้ยฮะล่ะพิลูอัตโตเดนียามาสิ่งเดียบัตตาสิ่งดานุปัฏฐานสิ่งฮะล่ะกายานุปัฏฐานเวรนานุปัฏฐานพี่สิ่งเดียบัตตาเรื่องเต็นท่าเรื่องด้วยสิ่งดานุปัฏฐานตรีปัฏฐานเลยสู้ลุยามิเจเนตเดบบอเดียริอากงลงดีจะมานุปัฏฐานตรีปัฏฐานบีร์มาเต็นเนตุรีตรีปัฏฐานเลเจสลงสู้ลุยามิอภิธรรมมาเต็มพุทธาวุจะข้ามาบ้ามาเลยมาเต็มพุทธาวุแต่ถ้าเดียสิ่งแต่เนี่ยเดียร์มาอัตโตดอมิสุยโนดีโบกุริจวยเลวสงะกายานุปัตนาตติปัจฉันสิรานุปัตนามิชูนัยมุกายานุปัตนาตติปัจฉันเมฮัลล่ากรรมฐานสิริยาเสียรอยมีอาเปจาร์เลยถ้าจังกายานุปัตนาสาดว่าเลยบิดมาเต็มนาเรดุริยาโรตติปัจฉันเลวบาสิเรมาเบตติปัจฉันงามสุอัตโตลุยาเลยตติปัจฉันตะคู่อัตโตยเจเนตงกุเลปาบิดาแต่จังบีร์มาเมตินยาเรื่องตัวกายก็สาวยเจเน่ตงกัวเจมี่บีร์มาเตนเนี่ยตัวเราใจเด่นยาละก็ชูรุยาเลยถ้าบีเมตินยาเดียดตัวดูดีลงว่าไม่ชูไหนเนี่ยธรรมานุปัตนาตรีปัจฉังบีร์มาเตนเนี่ยดูดีเตช่าชูรุยาเลยเขาบีโน่แต่จังเอร่าลีรีด้วยบีร์มาเตน่ะบายุเจเน่เตนเลยสุยตีเจลูเตน่ะบาด้วยตีเจนเลยสุยจินเจนลูเตน่ะบาจินเจนลูเลยพยาจะสู้จะสู้ป่วยทุ่มมิมิเอโยเนี่ยขณะจังตีกุญยาเลยวิปัตนาภาวนาจริงจริงลูกบิดมาเต็นาพี่ยามเอวิปัตนาภาวนาจริงบาลียามเลยกิเลสเรามีเบียเป็นต้นไหนตัวเม่กิเลสเราเนี่ยสุดพูกิเลสเราเนี่ยลงว่าไม่ใช่ยาในบางกุญยามเอาอยู่ไหนเนี่ยถ้าจังพยาธิสูตรสูตรตาดนาพยาธิสูตรสูตรพูดมาน่าจะกุญยาตัวปริยัติยาดีบิดมาจริงจริงกุญยาเราวิปัตนายาสีตัวเมื่อปฏิเวทได้ไม่พูดในบ้านถ้าจะไม่พูดในบ้านกูยาจีนลูกฮัลโหลวิปัตนาจีนยามเมื่อวิปัตนาจีนไหนบูอับบีร์มาเตียนยามเมื่อเตียนเมื่อตีบูถ้าจะเตียนมาตีจีนลูกเตียนมาเลยเข้าป่ะล่ะตีจีนลูกเตียนลาเลยเตียนลาลูกตีลาบีไม่บีได้ป่ะบาลูกอ่ะจี้อ่ะบาเลยมั้ยညွန်จาเจแต่สนิทจาจี้อ่ะมาวะจင့်စဉ်ကများများမရှိပါသီလတမာရီပညာจင့်စဉ်3ရက်ပဲရှိပါတယ်အဲ့ဒီမှာသီလကိုစနစ်ကျထူထောင်ရထူထောင်ကြောင်းအကျင့်နေလဲအဘိဓမ္မာနောက်ပိုင်းမှာပါလိမ့်မယ်တမာရီတွေဘယ်လိုထူထောင်ရမလဲလဲသင်ရအောင်မယ်ဝိပဿနာဘာဝနာတွေဘယ်လိုအားထုတ်ရမလဲလဲပါမလားမပါဘူးဒါကြောင့်သင်ရင်သိပြီသိပြီးရင်ဆက်ပြီးတော့တခြားတွေရှောက်မသင်နဲ့အောင်จิ้มบ่าโอ้เข้าบ่าล่ะจิ้มอยู่อเนซုံตอฏฐปัตติแม่หลอกยะมาพยาตาธนาเนี่ยส่งยาจูแน่มล่ะไม่แน่พูล่ะบุทโธโลกิตมุปปันโนหิตายะตัปปะปาณีเนเนี่ยโลกจี้มาเจซุรอศีญัสสวาเปียป่วนเนสวาตัตตวาวินัยฤอเปตันเตยาโอนาเตทุกข์ฤกะลุบผู้ป่วนแก่ดาหมอพูล่ะอ
อจูซีว่าเยอะสังเกตุปุ่งเหรอแต่จะแต่ชาแต่ชาปุ่นน้องมุดมีสวาพยามีอะไรทุรุบาเวที่กงเจสุเวดูดจะมาลุเลชุยด้วยนี่อะไรเจสุโรชินกอร์มามีสวาพยาติดปิมปันน้องมุบาร์เลยเข้าป่าละปิมปิมปันปันเนี่ยฮัลโหลเลสังอาวาดวิมาแต่นายมินิเนี่ยเสวยเจสุเชิงท้ายอันนี้เนี่ยสิเนาะแต่ยังเทมบุญเนาะเลสังเนี่ยงานนี่ลุลุดีที่ยาละมาเลยน้องส่งปรีนี่บ้างวันสังกันนี่เชิงที่โอมาหาเกี่ยวละจะมาลุน้องลานน้องตาน้องดูเรื่อยเลยสี่ดีลิมอยู่เลยคุณผู้เขตดีที่ยาเรียวเลยสยามพยากรสาวชื่นชังเกี่ยวละมาชื่นชังดีที่ยาเรียวจะลงจะบาดามาเปลี่ยวเปลี่ยวตั้งอารมณ์ชินดูเนี่ยจีเนี่ยเตะสังเกตเลยท่านจะลูกอาจีมาพยาปุ่นเนี่ยสุราแต่จะว่าวันนี้อะไรจะสังเสบุพยาปุ่นนาดีอะไรแต่ยาที่มาเรียวตีเสบุไม่รู้ละแต่จังลูกอาจีมาแต่ยาที่มาปุ่นเนี่ยสุราปอดทุนเนี่ยสุราแต่จะว่ามีฉันนาเสบุแต่จังเดโมโลกีตั้งหมดเป็นเนาะทุกข์ขายะแต่ว่าปานีเนี่ยลูกอาจีมาแต่ยาเยรนาปอดทุนเนี่ยดีแต่จะว่ามีฉันนาเสบุลูกอาจีมาพี่แต่ยาเยรนาสาวเงี้ยละไปดูมีอะไรตั้งอารมณ์ชินตั้งอารมณ์ชินดูมีมีอะไรแต่ยาสาวเนี่ยมามิมิเอเอซะดามาเลยสาวเนตุตัตตวะริจันเนจุไถเตวินัยริตะกาตะกะมะริอุปัตตกาอุปัตตกามะมะโหตีโบเลยติยะระมะริเปลี่ยนมะฮ้อล่ะฮ้อบาเรဟုတ်ပြီเนาะဒါကြောင့်တန်ဃာရောရှင်သူမြတ်များသည်တရားဆောင်တဲ့အတွက်ဒီတရားဆောင်ထားတဲ့တန်ဃာရောရှင်သူမြတ်များသည်ဒီဖရာရဲ့တရားတွေဆောင်ထားတဲ့အတွက်ကြောင့်သူတို့လည်းဇေဒီထိုက်လာမထိုက်ဘူးထိုက်ပြီးသားဖြစ်ပါတယ်ဓမ္မစေတီတွေထိုက်ကြပါတယ်ဒါကြောင့်တန်ဃာတော်ရှင်သူမြတ်များရဲ့ကျေးဇူးကြောင့်ကျမတို့ဒါနကုသိုလ်တွေသီလကုသိုလ်တွေတမထဝိပဿနာဘာဝနာကုသိုလ်တွေကိုသင်ယူခွင့်ရတယ်လို့ကြင်ကြံအထောက်ခွင့်ရောမရဘူးလားဒါကြောင့်လောကကြီးမှာတန်ဃာတော်ရှင်သူမြတ်များပေါ်ထွန်းခြင်းဆိုတာတန်ခေါ်လောကီသမုတ်ပန်သောပုံညာယတဗ္ဗပါဏိနံတတ္တဝါတဗ္ဗပါဏိနံတတ္တဝါများဤကုသိုလ်ကောင်းမှုတွေပြုဖို့ယံလေယာမြေကောင်းတပွဲဖြစ်လားမဖြစ်ဘူးလားဒါကြောင့်ဗုဒ္ဓလောကေသမုတ်ပန်နောဟိတာယတဗ္ဗပါဏိနံဓမ္မောလောကေသမုတ်ပန်နောဒုက္ခာယတဗ္ဗပါဏိနံတန်ခေါလောကေသမုတ်ပန်နောပုံညာယတဗ္ဗပါဏိနံဟိတာယဆိုတာတတဝအကျိုးစီးပွားရွှေဆောင်ဖို့ဒုက္ခာယတတဝများချမ်းသာစေဖို့ပုံညာယတတဝများကောင်းမှုကုသိုလ်များကိုစနိတကြပြုနိုင်စေဖို့ဟုတ်ပါလားဒါကြောင့်ဗုဒ္ဓံတရဏံကိစ္ဆာမိဆိုတာမြတ်စွာဘုရားကိုကိုးကွယ်တဲ့နေရာမှာမြတ်စွာဘုရားသည်ဘာတွေပေးခဲ့လဲဘာတွေပေးခဲ့လဲတရားတွေပေးခဲ့တယ်ဒါကြောင့်တရားပေးတဲ့ဖရာမြတ်စိကပ်ပါဤဖရာဗုဒ္ဓံတရဏံကိစ္ဆာမိတရားပေးတဲ့ဖရာမြတ်စီကပ်ပါဤဖရာဖရာကိုကိုးကွယ်တယ်ဆိုတာကျေးဇူးကိုမြင်ရမှာတရားတွေပေးခဲ့တာဘယ်တရားတွေပေးခဲ့လဲပဋိသင်္ဍေအိုနာတေကလွတ်မြောက်နိုင်တဲ့တရားလေတရားလားလွတ်တရားလားဒီဟာလေးမြင်စေချင်လို့တရားယေရနာဆိုတာမဲ့လေးပါရဲ့ဖိုလေးပါရဲ့နိဗ္ဗာန်ရဲ့ဒီမဲ့ဖို့နိဗ္ဗာန်ရဲ့ရဲ့ရာကြောင့်သင်နေရတဲ့ပရိယတ်ကေ10ပါဟုတ်လားဒီ10ပါသောတရားကိုဖះမပေးခဲ့ဘူးလားဒါကြောင့်ဗုဒ္ဓံတရဏံကိစ္ဆာမိတရားပေးတဲ့ဖះမြတ်စီကပ်ပါဤဖះဒီလိုအာယုံပြုစေခြင်းနဲ့ဓမ္မံတရဏံကိစ္ဆာမိချမ်းသာပေးတဲ့တရားမြတ်စီကပါဤဖရာတရားယရနာပေါ်ထွန်းတယ်ဆိုတာတရားဆိုတာတတ္တဝါတွေကိုကြားနာယုံနေအပုစေကျင့်ချမ်းသာကျင့်ပြီးရင်လေကိလေသာမရှိရနိဗ္ဗာန်ထိပို့လားမပို့လားဒါကြောင့်ချမ်းသာပေးတဲ့တရားမြတ်စီကပါဤဖရာတန်ခံတရဏံကိစ္ဆာမိတရားဆောင်တဲ့တန်ဃာမြတ်စီကပ်ပါဤဖရာတန်ဃာရောရှင်သူမြတ်များကိုဖူးတွေ့တိုင်းဖူးတွေ့ရတိုင်းရုပ်စွာဆုံးခုနှစ်နှစ်အရွယ်ကိုရင်လေးပဲဖြစ်စေတရားကိုဆောင်ခဲ့လားမဆောင်ခဲ့ဓမ္မမိတ်ဆွေများဘလောက်တောင်ဆောင်လဲသင်္ကန်းသုံးတယ်ဟလာစွန့်ခံချိန်ကျရင်အနှိမ့်ဆုံးကြီးညိုစရာပဲကြည့်စွန့်ခံတဲ့အချိန်နေပူပူမိုးရွာရဖက်နဲ့မစည်းဘူးနော်တခဏတည်းမဟုတ်နေ့တိုင်းနော်
ฮู้ล่ะที่ซ่องล่ะนี่มาก้าวเนี่ยเฉยน่ะที่ซ่องน่ะฮู้พี่เนาะชวนเจ้อะไรอยู่เว้ยจีจีพยาฮอดเลยเตียบาเตียซ่องเลยวินีเตียไม่ซ่องท้าวล่ะวินีเลยซ่องอ่ะเลยตบดันเลยซ่องอ่ะเลยอภิธรรมเลยซ่องอ่ะไอ้หลูอายุปิ๋ยตระณกง3มาอ่ะโกกวยซีกะเดพุทธบาตาวินตรอศีอสิทธิ์ผิดมะล่ะไม่ผิดพูล่ะแกดีนี่ตินแน้นเลียวตระณกง3มาเนี่ยเว้ยตังจาสู้ฮู้พี่เนาะแกอตุรุปุซอเมพุทธังตระณังกิสสามิเตยาปิฏะเพยามญะสีกัปปาอิพยาธัมมังตระณังกิสสามิฉันทาปิฏะเตยามญะสีกัปปาอิพยาตังคันตระณังกิสสามิเตยาสังฑะตังคามญะสีกัปปาอิพยา